ဘုရားသာသနာစီရင်တဲ့တုန်းနဲ့စကန်သိညာညမသိမ့်ပြဘူးဒီနေ့မနေ့တော့သူအဲ့ဒါလေးလှုပ်ရှင်တဲ့စကန်သိညာရအောင်အားလုံးလှုပ်ချစ်တာလှုပ်ချစ်ပြီးတော့ဒီနေ့ဘုံဘုံတော့တအထုပေါ့ကိုယ့်ရဲ့လုံလုံအထုလာတဲ့ကုသိုလ်တွေဒါနာကုသိုလ်သီလကုသိုလ်တွေဘာဝနာအားထုတ်ရတဲ့ဘာဝနာတွေကိုမိမိတို့အသုံးသက်တော်မှာရှိတဲ့ပုဂ္ဂိုလ်တွေအတွက်ကိုယ့်ရဲ့
နံပါတ်တကတော့မိမိရဲ့မိဘပေါ့ဒီခန္ဓာကြီးကိုမွေးထုတ်တဲ့မိဘနှစ်ပါးမွေးထုတ်ပြီလို့ဒီယုတ်ကြီးနဲ့ဘုံဘုံတို့ကျင့်ကြံအားထုတ်ပြီးတော့တန္တရာရဲ့လော့အောင်ကျင့်ကြံအားထုတ်ဖို့ဒီခန္ဓာကြီးနဲ့ရင်းပြီးတော့ကျင့်ရရတာတွေအဲ့လိုကျင့်ခဲ့တဲ့အတွက်30တပုံအများပေးဝေးပြီးတော့ဘုံဘုံတို့ဒီနေ့မနက်ကတည်းကစခန်းသိမ့်မယ်အဲ့ဒီတော့အခုတထိုင်လေးမှာတော့သူညမြမဟုတ်ပါဘူး
ဒီနေ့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 
Amiya
ဝန္တာစွာဖြင့် ဘုညာနိဗ္ဗာန်တရားတော်မြတ်ကိုလေးမြန်းထုတ်ချောင်ရလွယ်ရောက်လွယ်မျက်မှောက်ပြုလွယ်နိုင်ရပါစေ ကဲဒီချာချာလေးတဏှာကြီးတော့ပေါ့ဘုံဘုံနောက်ပိုင်းလဲအဲမြတ်တော်လူကလေးပို့ပဲပြီးတော့ဒိဋ္ဌံဘုံဘုံလို့ဖတ်ကြမယ်ဒါဒီနောက်ဆုံးလေးဒါမိဘ အနန္တနန္ဒငါးပါးကိုဒါပူဇော်တဲ့အနေနဲ့ပူဇော်ကြမယ်။နောက်တစ္ကံလုံးလှူကြတဲ့ကိုယ့်ရဲ့လုံးလုံးဒါနတွေမနဲ့အာယုံစွန်းနေနှိမ့်စွန်းနေညနေပတ်ဒီလှူဒါန်းတဲ့ဒါနရှင်တွေအတွက်နန္ဒနန္ဒငါးပါးပြီးတော့ဒါနရှင်တွေဒါနနဲ့ပြုတဲ့ပုဂ္ဂိုလ်တွေကိုမတောင်းမတမကြောက်မကြောက်။ အားလုံးနောက်ပိုင်းကဝေယဝစ္စအဖွဲ့ပုဂ္ဂိုလ်တွေအတွက်ကိုသူဒီမနေ့နိုင်တဏှာကြီးလောက်ပေါ့သေတ္တာရလေးပိုင်မန်လေးကိုရောက်ခဲ့တဲ့ကိုယ့်ရဲ့စကားမှာကျင့်ကြံတဲ့တရားတွေအကုန်လုံးစုစည်းပြီးတော့အာယုံတော်ဆိတ်မထွက်ပဲနဲ့မျိုးတို့သူတို့အတွက်ရည်မှန်းပြီးတော့အထောက်ကြရအောင်အားလုံးခန္ဓာကိုယ်လေးကိုသေချာပြုပြင်ပြီးတော့ခတိုင်းလိုပဲနှကောင်းမှာတွန်းနေကန်နေတွန်းနေကန်နေ ဝင်လေထွက်လေလေးကိုတတိသာအဲမိဘနှစ်ပါးနဲ့တကွနန္ဒနန္ဒဂိုင်းဝင်တွေကိုလည်းမနောနဲ့ပေါ့ကျွန်တော်တို့ဒီဘုရားတရားတန်ခါဆရာမိဘအနန္ဒဂိုင်းဝင်တွေဟိုတရားနဲ့ပူဇော်ပါတယ်ဣမာယဓမ္မာနုဓမ္မပฏิပတ်တိယဣလောကုတ္တရာတရားကိုပါလို့ဆိုကျင့်ဝတ်ပฏิပတ်ဖြင့် ဗုဒ္ဓံမြတ်စွာဘုရားကိုပူဇေးမိပူဇော်ပါ၏လို့ပြညတ်လို့မဟုတ်ဘဲနဲ့ပရမတ်လို့တိုက်ရိုက်အခုဒါဣမာယဓမ္မာနုဓမ္မပฏิပတ်တိတရားနဲ့ပူဇော်တာဟိုကမပူဇော်ဘဲနဲ့အပြောနဲ့ဣမာယဓမ္မာနုဓမ္မပฏิပတ်တိယဣလောကုတ္တရာတရားကိုပါအားလျော်သောကျင့်ဝတ်ပฏิပတ်ဖြင့်ဗုဒ္ဓံမြတ်စွာဘုရားကိုဓမ္မတရားတော်ကိုသံဃာတန်ဃာတော်မြတ်တို့ပူဇေးမိပူဇော်ပါ၏ဆိုတာ ဒါလောကဝုန်းနဲ့လောက်တာဒါတကယ်ကိုဓမ္မဝုန်းနဲ့ပူဇော်တာပြောစရာမလိုတော့ဘူးဒီတဏှာကြီးမှာကိုယ်ရဲ့လုံလုံကျင့်လာခဲ့တဲ့သီလတွေသမာဓိတွေပညာကံတွေဟာဒီမှာစုစည်းပြီးတော့ကိုယ်ဝင်လေထွက်လေမာတတိမောဟမရှိကြပါစေနဲ့မောဟကိုမဖြစ်အောင်လေကိုစိတ်ကလေးကိုကြီးကြီးလင်းလင်းထားပါစိတ်ကလေးကိုကြီးလင်းပြီးတော့တခါလဲကို နန္ဒအဂိုင်းဝင်နေအနန္ဒငါးပါးနဲ့တကွာဝေယဝဇ္ဇပုဂ္ဂိုလ်တွေကိုဝင်လေထွက်လေတတိထားပြီးတော့သူတို့အတွက်ကိုရှုပွားရအောင်တကလည်းဝင်လေထွက်လေတတိထားစိတ်ကိုမမှိုင်းစေနဲ့မတွေးဝေစေနဲ့တကလည်းမောဟနဲ့မဝင်သွားစေနဲ့စိတ်ကလေးကြီးအောင်လေးရှုထားရှုပေးပြီးတော့တတိထားငြိမ်မသွားနဲ့ငြိမ်မသွားနဲ့လူကြငြိမ်မသွားနဲ့အားလုံးဝင်လေထွက်လေလေနှာခေါင်းမှာရှိတယ် ဒီဝင်လေထွက်လေလေးကအမတန်အဖို့တန်ဘုံဘုံလည်းမသိဘူးပေါ့ဒီလိုတရားကျင့်တာအမလေးနိဗ္ဗာန်ရောက်မှာဒီနှာခေါင်းရှူတာနဲ့ဘယ်လိုလုပ်ရအောင်ဘုံဘုံရှင်ရင်းနဲ့တွေးတယ်ဒါအတိတ်တုန်းကဒီနှာခေါင်းဝင်လေထွက်လေရှူနေတာနဲ့နိဗ္ဗာန်ဘယ်လိုရောက်မလဲဒီနှာခေါင်းကအမြဲရှူနေတာပဲမကိုကဒီနှာခေါင်းကအမြဲရှူနေတာပဲလို့လူတိုင်းသိတယ်ဒီအမြဲရှူတာမပြောနဲ့တနေ့တာလေးရှူတာတော့သိရလားကိုမသိ
naila, matami bau. Tapi surai lu rodi ni rabe, surai. Angaru nakam ada surai rodi na, dage surau gua mati bau. Kau udahin lainnya, oh, ngan nakam ada suni bala, mulisual lili suni bala elu berudi le. Nalung tuh mila lah, wibadan nada mama loi, matumi wibadan nada mara, mes mesai pulsai deh mak, tuwa mulisual liti diu duduri diye. Uyo yo lusu mati bau. Di nak awak tuan eh, kan eh lili uji no. Tapi sebenarnya lili ni, biro orang no ada, jago mili saja. Wajar sura tuan tu boleh kan boleh mah. Oh, di sana jago mili saja ni, tapi cuma leh
ตัวมันเว้นตัวเลยเปลี่ยนทั่วหลายเรื่องว่าอยู่ตะกุมีเดียบกุศลเลยวันนี้ทั่วเลยเรื่องมาเว้นอะไรเอ๊ะไปเจอเว้นอะไรมันนักเข้าเนี่ยมาเปลี่ยนทั่วตัวเรื่องนู้นไปเจอเจอโอ้ที่สุดตะกุมีเดียบกุศลเลยที่นักเข้าเนี่ยมันเนาะตะกุเว้นมีตัวเดียบกุศลเลยสิเลยว่าเนี่ยนี่สุดอ่ะมีมีเลยเออสิจ้าเลยปารมีเย็นเย็นตัวบ่เนี่ยเย็นเย็นตัวที่เดียวที่จ้าว่าเราไม่ได้ใช้จ่ายเลยว่า การเรียนรู้มาลูกเป็นเนี่ยสิ่งที่จริงเลยเนี่ยท่านพี่เราอันนั้นก็ยังไม่รู้กูพิจารณ์กูยังลงล็อกจริงเหรอท่านน่ะบารมีดีละบารมีดีขึ้นมาบารมีปริยาบารมีติสาบารมีคันดีบารมีอะไรที่ทำบารมีเนี่ยบารมีเสวะอภิญญาต้องเสด็จกูพูดนะ พี่ลูกหลานที่กูยังมาปารมีเสวะกูเลิกหลานอ่ะถ้าปารมีดีมาฮอลปารมีสุรากูเจนอะไรถ้าปารมีดีอยู่ไปยังทำมาจริงเงี้ยจริงเงี้ยกูปารมีดีสุจิลาอากูกูยังลงมาไม่ใช่หรอที่กูยังลงเนี่ยยุ่งนั่นเนี่ยการเรื่องปารมีดีเปียวันเนี่ยฐานะที่ละบ่าวนาดีเนี่ยเปียวมีรอยชกซึ่งชกซึ่งกันละกูยังลงยุ่งนั่นเนี่ยคงเงี้ยบีถ้าดีเนี่ยยุ่งนั่นเด็ดดีเนี่ยยุ่งนั่งอ่ะ อันนั้นน่ะกายมันเนี่ยบูโซเรยุ่งนั่นเนี่ยไปพี่อ่ะไม่มันเนี่ยเนาะสิบบาลเล็บบาลีเนี่ยที่นี่ชัวสิบบาลเล็บบาลน่ะกูมือจะมีเงินมือจะพอกันเนี่ยด้วยเดี๋ยวนี้เปล่าไปรู้ไม่รู้จะน้องกูจะมารู้ขึ้นหรือเปล่าพี่กูจะงงเงี้ยวันเล่นอารมณ์ปกครองเล่นนาฬิกาเนี่ยช่วยมือพิจูเกเร มิมดียูจีโอพิจูเกเรกันยูเรียวดียูเนี่ยแบบยังไม่รอโอ้เจสุสัตว์ดาดูมวยไปเลยเยอะดูรู้เหตุด้วยตาเลยพ่อมันดูดีลุดีกันนะโอ้ดักยังมองที่เยจีเยนเอาไว้ละเยจีเยนเอาไปละมีไว้เดี๋ยวด้วยตาเนี่ยเปลี่ยนละเลยยูจีง่ายอยู่แล้วมั้งตู้เพื่อนตัวมันชอบไปกองตัวมันเยอะที่ยูจีเนี่ยง่ายจังฐานะที่พิวาเลยที่ยูจีลุดีละเลยสาวดีอะไรที่ยูจีลุบ่าวนาเรเนี่ยอาชุดดอที่ยูเนี่ยยูนันเนี่ยมีมีดอ ไม่ใช่ผู้ใส่ดีงายากเลยแต่ดีขนาดนี้ดีเช่นเราเช่นเรื่องของคุณเขาเนี่ยเบิกอะไรเลยจีรอโอ้มีบารีเจสุเดียนเนี่ยดูรู้มวยเปรูดียูจีโอมวยเปรูดียูเนี่ยงาอาชุยอะไรดียูจีเนี่ยมวยงาดีดีอะไรตอนนั้นเรื่องมาเลยลามามาอุจงมามาอุสวีรอมีบารีบอมาอุตราดีเดบีรอมีดาบวาบีรอเตะใช่หน้ากามีดาบวานี่ละเว้ยมีบารีด้วยไอ้เรื่องตรงๆมองอะไรไม่ใช่อยู่ กูมาไม่นี่ละมาบุญเนาะว่าสิคลีเนี่ยมีดาวมามันนอนได้ด่าอะไรด่าใช่ไหมแต่ละมันนอนเนี่ยมีดาวบุญเนี่ยอะไรอะไรมาอีมีรู้ นั่นน่ะงาว่าใครวันนี้วูปูโซยาจาร์เอ้เราจะจาร์เลวเอาไหมแต่ข้าดิลูตเก้เอเสปูโซวิมาแต่ข้าโลกาตมุริเดสารุเลวเอาไหมอีมายาดามานุดามาปฏิปัติยาอีโลกาอุตราเดียกัวอาเลอดอเจ้าวะปฏิปัติเพี้ยพูดนั้นมีสวาบียากูปูเซมีปูโซวายอ๋อสุจายาเลวไหมดิลูเจ้ามาอีมายาดามานุเจ้ามาปฏิปัติเพี้ยบาร์เอ้ เอาน่ะมันเจ๊แม่เนี่ยอีมายาดมานุเราอ่ะเบี้ยวอีมายาดมานุดมาปฏิบัติได้เพี้ยกูนายว่าเพี้ยมีบารีด้วยมันเนี่ยมูลเนี่ยมีบารีนั่นน่ะไงวันนี้กูเพื่อจะยึดท้ายพี่ด้วยมีดาบูพี่ด้วยที่ไงวันนี้กูจะเรียนเนี่ยอ่ะที่รู้ด้วยก็สิ่งเล็กนี้พี่ด้วยอายุพี่ไปเอ็มดามาอายุจีเลยมันเนี่ยได้มันเนี่ยเป็นลูกยังโลกาสีวายรี อันเรื่อยๆนั่นแหละมีอะไรบ้างพี่เนี่ยกูเข้ามาที่อันเรื่อยๆเรื่องยาวไปเลยแต่ว่ามาที่ยุติแล้วคุณก็เนี่ยมาพี่อาบัวทารีวิจารณ์ลาบอะไร
ลาลีเรียกูอกูดาธนาเยอะแล้ววิมุตติดาธนาဖြစ်သွားပြီအဲဒါကိုโอ้ตอเรดิมาเว้ยชื่อเลยชื่อเลยเลดี้เสียรอรู้ชื่อเลยถ้าเป็นเนี่ยไม่ตู้နိုင်ဘူးတကယ်စัตตะจ้างงานตาจิตติตาไม่ตู้နိုင်ဘူးแล้วตะเพียๆเนี่ยตู้ล่ะครับอ้าวตรุสาสุรีชื่อเลยอ่าอะไรสรุปที่ตะบองนี่บ่เอ็นคันลูกเอ็นคันลูก เอออินคันโลแง่จาแง่จาတော့เลดีเลดีတော့ทွန်ซင်းတယ်သူတို့ဒါတွေอ่ะยะหันนาကြီးတွေပေါ်မဲ့တပေါင်ကြီးတွေပေါ့ပထမအင်းခန်းကိုတော့ဆိုတာပေါ်လာတယ်ဒီလူဝိပဿနာတွေဒါတို့တို့တောင်မမွေသေးဘူးတို့မိပါတယ်တောင်မမွေသေးဘူးအဲ့ဒီကအင်းခန်းဆိုတဲ့ပုဂ္ဂိုလ်ကဝိပဿနာတွေပေါ်လာဒါပေမဲ့ပရိယတ်တွေကဘယ်လို့မှကြော်လွှားလို့မရဘူးပရိယတ်တွေပရိယတ်တွေ ยังคันเนาะเอ็นนี่คันเนาะเลดีโหแง่จ่าเด้แห่แห่ต้วนกูรออกูมหาตริปรานสรว่าด่าแห่ต้วนเอแยังคันเนาะแห่จ่าแห่จ่าတော့เลดีเด้เลดีเสียรอรู้บ่ล่ะเลดีเสียรอสิรอด่ายะหันนาอีดิถั่วเลดีรอทွန်ซิ้นเนาะอ้อทွန်ดองกูรอเตออุกกวีบ่ดีเมี้ยนจังอ่ะด่า ทွန်ถอมมุ้ยน่ะถั่วตัวละตัวทွန်เจทูเนี่ยเจทูเนี่ยนวรีก็ตะคาละอกงแล้วแกมนุแล้วตั้วจ่ารออ่าสู้แล้วนวรีถั่วทูเนี่ยทွန်เลทွန်ยันเนี่ยทွန်ถอมเข้าไปแล้วดูแลมองยังพอชอบสุดแล้วตอเรวนตั้วไปแล้วเตียอัธุฏฐะเว้ยนกูได้ไอ้มาอัธุฏฐะนี่ล่ะที่วนนี่ถั่วเลยเว้ยสู้ล่ะตีมาจอกลูกดูแลอัธุฏฐะตูไอ้แม่ถ้ามันไม่ซูรีตูตูอัธุฏฐะ ตุนั่นเลยเรียงชาไปแล้วลุไอ้มาดีวนนี่ถั่วเลยชูดาเว้ยนั่งมายังงงอ่ะตะกาตึกว่าแม่งกว่าที่ชูแม้ซะอะแท้ๆอติเล็กแท้บ่อูวนนี่ถั่วเลยชูนี่แหละชูแต่ถ้ามาวนหนาววนมันติอย่างแท้ตาเลยถั่วมันติอย่างแม้อติเล็กแท้เลยบ่อูสุแท้ไปแล้วตุชูตัวดาไอ้แล้วแท้ทวนนี่แหละชูแท้แท้นัวดิหน้าทายกระเซยยุมาถ่ายไปแล้วตุอะแล้วชูเช่ชูเช่ลุเตไอ้เปลี่ยนตัวแล้วเหมียวป้องษาฤาษี มาซาดิเย็นเนี่ยแหละตุชุเช่ชุเช่ลงนี่ล่ะไอ้เปลี่ยนตัวแล้วเปลือกเรียนตัวลงตาไอ้ตัวนี้เนี่ยตีละตมาริดิปี้สงล่ะนอกจากอติญญาณนี่ยะไอ้เรามาโลกะนี่มณีจนเนาะเท่ทูนี่เนี่ยทွန်ทွန်ซิ้นนี่เนี่ยไอ้เนี่ยมาทွန်เล่ถองแล้วแกนัวดิเมนูแล้วตั้วรอเบิ่มแล้วหลบไปมาแล้วตั้วรอมั้ยไอ้นั้นมาเปลี่ยนเนาะไอ้คว้นนั้นมาดิเหล่คว้นนั้นมา ဒီကိုင်းနေရာတွေစိုက်တဲ့တဲမှာထွန်ထောင်ခဲ့ပြီးတော့သူမင်းပေါ်ချောက်မှာသွားကျင့်အဲမှာရဟန္တာဖြစ်တာပါပဲအဲဒါတွေကတကယ်ကျင့်တဲ့ပုဂ္ဂိုလ်တကယ်ဒီလိုကျင့်တာပါပဲကျင့်ကြပါဘုံဘုံလွယ်လွယ်လေဒီဆရာတော်ဒီပဏီဒီမှာဘုံဘုံပါနဲ့ငငယ်တာသိဝါဒနာပါတယ်ဒီစာဖတ်တာဒီဘုရားတရားစာတွေကတော်တော် ไอ้ยะหันนายีดิเยสาวตึกไจ้ตาตันไจ้ไปอดิเวเลยไม่ได้อยู่ตรุษสารีโหอตวยขอมากูก็ไม่หลุดตาเว้ยเจ้มมาไม่เจ้เนาะดีเยถ่าได้สาอักขยาเว้ยตีตาอแท้เดียบาหูยีเว้ยเปล่าเลยสรุปกูก็ไม่เจ้เนาะไม่ตีอยู่บ่โหซู้เลยจ่องมันจ่องมันสาวสู้ปู้ซู้เลยจ่องมันสาวกูก็เลย 6 ဆောင်ပေါအောင်ဖတ်ပါဖတ်တာပဲဘယ်လို့မှမပေါက်နိုင်ဘူးဒါဘုံဘုံလို့ဘာကိုချင်းမှမရှိပဲဟိုကိုချင်းရှိမှနားလို့ဘုံဘုံတို့ဟောတဲ့တရားတွေလည်းကျင့်တဲ့ပုဂ္ဂိုလ်တွေဆိုရင်အဲသိတယ်ဘုံဘုံတို့ဟောလိုက်တဲ့ခန္ဓာမှာရှိတဲ့ကျင့်ထားတဲ့ပုဂ္ဂိုလ်တွေကအလိုလိုသိတယ်ဟောဒီပုဂ္ဂိုလ်ဒါစာဘောကဟောတာဒါခန္ဓာကိုကျင့်ပြီးတော့ဟောတဲ့ပုဂ္ဂိုလ်ဆိုတာယောဂီတွေကသိ
มีมีจีนเนี่ยลาโฮเลยมาอ๋อดาซาบัวตัวโฮนี่ดาเวอลูลูมาเยาว์วินเนี่ยที่จะไปเรียกยี่ดีขณะโฮเรียบุกูซาบัวโฮเรียจำเป็นสิ่งที่ชอบโฮเรียบุกูสุราเยาว์ยี่ดีที่เร่จะเกิดจีนอะไรบุกูอ่ะซานเนี่ยโฮเรียบุกูเรียมาเด็กจีนเนี่ยบุกูเรียลาโฮจีขณะเรื่องมุ่งพ่อเสียเสียจีบีที่ขณะเรื่องยากุไม่ยากอะไรกูจีนอะไรลาโก มันที่ด้วยนายซาบิยาไอ้เจเนี่ยบอกว่าจะรอคลีลีเดียวขนาดนี้ลาใจหล่อละเว้ยอดีบอกว่าไอ้เจนี่เรื่องลุ้ยยาวแล้วเจนี่จะเนี่ยมันก็รอดานะไม่มาไม่ยาวเนี่ยรอตัวละกว่าวีถ้ามีบารีด้วยขนาดนั้นไงวันนี้โอ้กูพูดอะไรมันเนี่ยบ้าอีมายาดามานุดามาปฏิบัติบ้าเออไม่รู้ อ่ะเบี้ยวมาอุลัดด้วยจ้าจ้าอีมายาดมานุดมาปฏิบัติสุดเลยเจเนอุจาระวะเดี๋ยวชาลีมังไงบ้านเนี่ยมามีว่าบ้านเนี่ยตัดดีท้าวะวันนี้ชอลลี่ลิวตัดดีท้าวะสิกลิชอบีรบามาด้วยบ้านเนี่ยชอบกันยังเปลี่ยนตัดดีท้าวะยี่บีรบามาด้วยบ้านเนี่ยยี่ยี่นาลิวเปลี่ยนตัดดีท้าวะมาท้าได้วันนี้ชอลลี่สิเปลี่ยนอยู่วะ แต่ยานเนี่ยเนาะมีจริงเลยกูยังแต่เนี่ยยากเลยแต่ยานเนี่ยกูโซระดีดีชาจารีกูกี่ลาดาเนาะดีชาลีเนาะอายุนุบาสีมาด้วยเนี่ยกูสิกลิวสูซีบีโร กูก็ยังแต่เนี่ยจริงจังเลยยากเลยเล็กขนาดเลยยากกว่าเลยเออวันนี้สิกลีดีจันทร์ดีสิกลีดีไอ้มาเจ้าแต่ที่มันลูกบ้านสิเนี่ยเนาะที่ชาลี อันนั้นสองใบอีกหนึ่งเลยไม่มีรูปยันยามาเรียกเขาอยู่ที่อันนี้เรียกเกี่ยมาเลยไหมอันนี้เรียกเกี่ยมไหมวันนั้นหลังนั้นเรียกเขาไหมที่นี่แต่เมื่อไหร่ชีสุพาวลูเลสุโรอันนั้นน่ากังวลในอุบุสวาเร่กูยังแต่เนี่ยจริงๆอาทุนนายน้องกันในบุรีฮาราดานารีเนี่ยลูกชายเนี่ยปกุรีลูกยันนอเลเวอะไรกู เช็บเบี้ยวบีรอตะเกียดร้านนี้เนี่ยเช็บเบี้ยวลูเรียบกูรีไม่มีรัวลีน่าอีมาท่าอะไรตุลุมันเนี่ยเบสเว้ยนั่นเช็ดตรงไหนยาท่าสิรู้เช็ดจ้ากูจะเสียใจไหนตุลุลงนี่จ้ามีรัวลีน่าอีมาท่าบีรอเอ้ยเดี๋ยวนู่นเดี๋ยวนู่นมาลาจินเลยยงเว้ยจินลูเลบีรอหัวมาเส้นเนี่ยจ้าไอ้ลู กูที่มาเจ้ามาเจ้ามาเจ้าที่ลูกเจียนเจียนอาตุนัยอ๋อที่พี่สาวอาลูกยี่มีเอซูเนี่ยจะได้บุกุรีเชฟยูได้บุกุรีเช่นไหนพี่นายเอาลูกด้านเนี่ยบุกุรีอาจะเจสุเช่นนี้เว้ยเอราวเจสุใช่ปุ๊บด้วยแต่ที่เนี่ยเอ็มยัดดับบุกุรีกูลูกว่าเนี่ยดับบุกว่าเอ็มยัดดับบุกันเนี่ยอีมายาดามานุดามาบริบาริสุราดา อภิวสุรานะธรรมะอกุมาสิเอระอิมายาดามานุธรรมะปฏิบัติเวเตยานะปุจจาระเตยานะพยาบุจจาระเตยานะนะตังอาบุจจาระเตยานะเตยาบุจจาระพยาเตยาตังะเตยานะมีวารีบุจจาระเตยานะเสียธรรมารีบุจจาระอนันต์กายวันนี้เอเตยานะมีดาเรลุปุจจาวิโดกูกู ที่กูยังแต่เนี่ยมาจ้องมาจ้องมาจ้องอาลุงวิ่งอุ้งอุ้งสมบัติที่ขนาดนี้น่าเบื่อส่งโอ้ยชูเรียดิวิ่งดังเลี้ยงมาซะดังเลี้ยงเส้นเบี้ยงลูกวิ่งเลยวิ่งอาวุธซะเอาไปที่อยู่เอาชีวิตเอาคนอะไรไปทำยังได้บุบเลยไอ้เราไม่มีรู้ตัวมีได้ตัวมาสุดลูกตัวมีได้เรื่องอาลุงกูเลยดอกกูมาเลยอาลุงดี
ขันธ์5ก็ยุคโลกนั้นโลกนี้มาสิทธิ์ดิจีลิ้นပြီးတော့ปัญญามาเนี่ยแหละตั้วเนี่ยลาเนี่ยมาคลุมติสุมิญญีเป็นเนี่ยมีรู้ตั้วลั่นลั่นนี่แหละก้าวญาเมอะโลอศีญีตั้วจะไปเลยมั้ยแล้วอ่ะอภิโมงเนาะเล็ดฤจาจะมีรู้ญิตตาผู้ล่ะผู้แก่ราญาไปเลยเป็นมาภิเอ้มายะธรรมานุธรรมปฏิปัตติยา เอราเนี่ยเว้ยมิตรตาปู่ปู่ตัวตะเกเล็ดฤจาจะดาอิมายะธรรมานุธรรมปฏิปัตติยาดาเว้ยดาพ่อมงค์นุสักขันธ์ปีไดปีไดลงได้โหญ่านัวดาสักขันธ์ใต้น่ะพ่อมงค์มาตัดไหนเนาะกำมังงั้นล่ะตัดไปแล้วกำมังงั้นเปลี่ยนมาหละญ่านัวสักขันธ์ใต้มั้ยดิมะเนี่ยมามิมิรู้ดาดิโลมิตรตาปู่ว่ามั้ยไอ้เรามิตรตาปู่ปีเห็นพ่อมงค์นุสักขันธ์ใต้เนาะมา ยอมรอสินะเนาะดาปูပြီးတော့ဂယုစိုက်ပေးရပါတယ်ကိုယ့်အတွက်မဟုတ်ဘူးအများအတွက်အနန္တဂိုင်းဝင်တွေအတွက်ကိုသူတို့အနန္တဂိုင်းဝင်တွေပူဇော်ခြင်းအမြဲကိုယ့်မှာအကျိုးတွေပေးလာလေတည်တည်ချာချာလောက်ပါအခုပြည့်စုံပါနေအကျိုးပေးတယ်အမြတ်တာပို့ပြီးတော့ကိုယ့်ဒီမှာကိုယ့်ခန္ဓာမှာညံသွင်းပြီးတော့တတိထားပါ ကာယေန္ဒြေကိုကြည့်ပါဒကမကြီးဒီဘက်ကကိုယ့်ရုပ်ရာအရှိမဲလုံးကကြည့်တော့အရှိကိုယိုင်ပြီးတော့သွားတယ်နော်ကိုယ့်ရုပ်ကိုလည်းကိုပြန်ကြည့်ဟုတ်ခန္ဓာအင်္ဒြေပြတ်နေသလားအရှိကိုယိုင်ပြီးတော့နေပြီးတော့ဒီကထိန်းထားတာကြီးကိုကသမာဓိတင်တတ်တယ်ယုတ်ကြည့်အရှိမဲနေတာမဲနေတာကိုသွားထိန်းမိနေတာကိုကသမာဓိတင်တတ်တယ်မဟုတ်ပါဘူးယုတ်ကြည့်ထိန်းနေရလို့ထိန်းစိတ်ကြီးဖြစ်နေတာကိုအ
ตาพ่อมันเนี่ยเอาตะคาลีเนี่ยไถ่หน้าเลยยกจี้ก็เลยเบี้ยซ้องพี่แล้วไอ้ซ้องเนี่ยยกจี้ก็ไถ่นี่ล่ะไอ้น่ะกูตะมารีเทนเนี่ยแหละคันน่ะกูเลยเต็ดๆตาเต็ดๆทายตู่หันเจ็ดหนีตอนตู่บ่ได้เลยเปียลุลุเลลักเลยตีนี่แหละยกกูหันเจ็ดหนีเลยตาคันน่ะกูเผ่ามาซอตาผ่องนี่ก็เลยเต็ดๆเลยไอ้น่ะหันเจ็ดหนีเลยบ่มาบ่รู้เสียไม่รู้ ตอนนี้ดามาไม่รู้กูว่ากูทายเนี่ยยกจี้ทายอะไรรู้บ้างนะกะนั่นลงเต็มหมดเลยอะกูมาเตียอาถงมาไปทิ้งไล่ดามาเพียวเนี่ยหรอกตอนนี้ดากูว่ากูทายเนี่ยที่ยกจี้ของจ้าร้าลูกเบี้ยสองน่ะไม่ใช่บ่าวเนี่ยทิ้งทิ้งน่ะแล้วมั่วอะกูจะมาไปเตียอาถงมาไปทิ้งเลยอะไรยกกูกองเตียอะยกจี้ย้วยตัวเตียอะตลอดนี่รู้ว่ามาทิ้งอะไรอะไรที่ชาลีข้างหน้ากูเตะเตะทักกัน ก้องลิ้มหม้อกันโซลิชามาเมนเนี่ยเด็กมาอีอะไรลูกเสกลูกลุลุลลักลิทาวะอะเด็กมาเมนเนี่ยเด็กมาอีก้องลิ้มหม้อก้องลิ้มหม้อก้องหม้อก้องหม้อวิโรหม้อละหม้อเลยพ่อมันอุดยอดลุลุคุมาตัววิโรเทิงชงมาทานเนี่ยเด็กมาอีเทิงชงทาระไอเทิงชงทาระลิมยันจีเลยยันบล็อกก้องมันเลยก็เลยลุลุลลักลักบ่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  ดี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 เชื่อเชื่อเล่นเล่นเล่นไปพี่รู้ขนาดเรามาบ่บ่บ่าวเล่นเนี่ยอะกูมีมีสิ่งเดียวมีมีรู้เยอะกว่าเป็นเทิงชกตาอาจารย์เนี่ยแต่กูมาหมอบูแต่กูมาลีดีจ้าร้อแต่กูมาลีจ้าร้อยาวจ้าลีเนี่ยมาดูเทิงชกมือว่าผมมีอะไรที่เยอะกว่าเทิงชกตาจ้าอินทรีย์เช่นสูบุระไม่เคลียร์จ้าอินทรีย์เช่นยาวจ้าลีเนี่ยมาดูอินทรีย์เทิงชกตาอะไอ้เทิงชกตาอีกกูมาตัวว่าดูอินทรีย์เรียชีวิตอะ
tu tu bawa ni tu mengkali tu bawa mengkali lu ni dat eh, jauh jali tu bawa jauh jali lu ni dat. Erau tu bawa tu bawa tu ni erau gua lay tension deh, ngahwe dulu endri ni ni lu berkong dulu lu, piaji lah, eh endri lu piaji lah, tu bawa tu naku dah ni bawa mana, alat tu bawa dah ni lah, erau gua dia gua tu bawa gua berlay tension deh. Tawawa ngalai kadar duka biar dawo. Biar mula macam ini, biar pi, jauh biar tiap iku, di saja. Dan biar lagi cuma ini biar lagi, segu biar biar lagi bah. Lalu nampi soli mau lupa lah. Ada iu, mau iu, ada iya. Cuma ini ada dia cina suara mahu, aye suaya. Aye ada iya balal ugule bara. Agu bayan nau, kuwa gujale. Ada luka dua lima, agu dia biar lagi. Dia biar ni bukuri, di lupa lah. Jauh biar dia dah, ayi jauh tu amat cina no, amat cina, orang ni selalu biar juga. Tapi nak sampai keliru. Ini baru tengkau tarai, segu tengkau, jauh tengkau dah main keliru, nyai we, tengkau bermain dah bayau la lezu, nak bayau bungun yau la, bungun ni cakap dah main, sejajar dah bungun ni tengkau de, eh jauh di Jauh banyak orang, kalau jauh guru, kalau adi tak ada, jauh tengok dah nenek. Sejauh kali tengok dah mian. Eh, bermalai hari aku tu jauh sudah, bungun bo. Hari aku tu sudah, bungun ubiar. Bungun malai, tengok dah, tengok mana sejauh malai, macam ni mana, tapi jauh pun ada, tiaw tiaw dua biru, ngah belu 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 belu, pun siapa masih, eh. Tapi jauh bungun si lah lah biru, siap. Pemung si jauh mah be, si sen tua le, pemung apa yang dia, sen le apa le, terus lelak. Ayah si sen mah kudu mah matui nai mah nai piara, adi jen nai mah piara. Adi pemung ini piu gua ini, emak dah kau na, tahu pemung piu gua ro, toka di ni ini, eh lama dah ulat tai de, nane dah ulat tai ni doa piu lai de, eh doa piu lai de, karena mah tinggal ni pemung mah tinggal ni lu, eh piu mah piu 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 lu, piu gua ini pemung liu dari thali de, cewa gua le. Doa ni ingat, acuan ni lihat apa lagi? Oh doa biar dia biar siapa buku dia udah maduar aku, sehingga di mana me acuan dah lagi. Abian mana acu dia jatuh, acuan dah tu acu jatuh. Cina ramai ni, ada tengah macam ni, mian ni deh, oh nak ada ramai ni, eh. Hun itu lili mianya, biar sulit saja sama. Kau sulit saja, sulit nak kau ni malu hun itu lili sulit. Kau tahu mohon tuan. Air ni ni dia cukup dia mohon tuan. Ada dia tu yang lekui malu. Air dia berdua jarom eh. Kamu lu ada di dia tu. Di Maria cici lili ni, di tuan yang aku ingat le. Air lupa asal drama eh. Air drama desen ni desen mian dari mian, mian ini mian lalai. Tadi ni, kau segelu kau sudah lah. Ayam segu juga le, segi mana light thay ni? Ayam segi light thay ni agong gua, ada segi mana dia? Segi sura le, agong thay terat dana si dia mama gua. Agong thay le mesti u di sega, terat dana le mesti u, thay dana le mesti u. Tapi yang le hore, during keman ika sana adri yang gua adri yang, tapi yang hore, during keman gua itu ayah le dua ada de, apa bo? Tuang. Ika sana, tu ubi le dua le, tu ok dua le, ika sana, tu ok dua le, tu dia kemana ika sana, ada dia, ada yang dah le mesti buat, segu suluh ni rana, apa ya, orang dia, pemula ada lidi, oh dia kau ni, sahaja lidi tu, pemula cecah, pali,
ดีโอ้เจเจดาดาเราอสงไม่กုံนี่อัตติจีล่ะอะยังเนาะอกုံยะดาย่าล่ะดิดิเปาะเปาะดูเนี่ยกระมังเอกสารอัตตริยังกูก็ได้อย่างสุแล้วชื่อมาเสร็จดาชื่อดิไอ้นี่တော့ดูเนี่ยกระมังเวทอะยะเลยตัวได้เด้เอกสารนั้นตะอูดิเลยตัวได้เด้อัตตริยังอเทยตาแล้วมาบ่าวูเด้กูก็ได้อย่างประมาณนี้แล้วสรว่าหาเรียกวุฒิยกสุเด้นะลงกูเองเลยมานี่เด้เด้เอ้ยจังอวยมาเลยบ่มีเด้ นั่นลงเงินนั่นลงกูจะมาดาวมัดผมว่าเราบางวันนี่ไปแล้วนั่นลงกูผมนั่นลงกูสุดละบางวันอยู่เปล่าละบางวันนี่ไปแล้วผมว่าเราที่ใส่ดิวโอ้ยโอ้ใส่ดิวเข้าไปละทุกเรื่องก็มันสุดละวันนี้ต้องอยากเลยตัวเด็ดเด็ดหกดาวว่าใส่เขาเรียกเลยกูเนี่ยมันเลยหนึ่งจีเลยได้สุดยอดเลยโอ้เส้นกบัวลาเรียบกูเลยกูเส้นกบัวเองเลี้ยงหนึ่งจีเลยได้สุดยอดกว่าเลยเออผมว่าเราอยากพูดละหกดาวนั่นเรื่อง นั่นลงเงินดอดานารู้เองอาชาวเงินหุ่นเล่นว่ากูยากกว่านั่นลงเงินอะไรยากกว่าที่ลงเงินเนี่ยก็รีเมียนเนี่ยซื้อเสียมาลูที่เสกันเนาะแต่ผมมันรู้ยากแค่บูรอที่เสกเลี้ยงมาช้าเลยมาช้าเราเนี่ยลงเงินอะไรยากแค่บูรเนี่ยเลยกูแต่ก็เลยตัวที่ที่เสกเนาะที่สันดูเรื่องมาวุ้ยตัวยากกว่าตัวเด็ดเส้นกบูมาตัวแค่บูรอเส้นกบูว่าดอดานารู้เองโอ้ยากตัวลูกยาเลยเปล่าเป็นน้ำมา กุยลิสีเดไปมาดัลลิกาสีเดไปนำมาเดียเดตุไปเบบตัวเดมาสิกเลียกงดีเดจ้าดูเรื่องกันมาที่ยูจิมาบ่าวหนอที่ยูจิอะดีมาแต่วิจารณ์เรียกเจ้ามาพี่มิวมาดูเอกสารนั้นตัวดีเดตัวละที่ยูมาบ่าวพ่อมาบ่าวที่ยูจิดีมาชาดังงดูจิเดียทายเนี่ยเอ้ยสิกะเอ้ยกูยอบีมันดลิสุมันดลิสโลจิมันดลิสตัวเรียงงงมายังง ปัตยารามชีดเอาแม่นกับยังโง่การีเนี่ยกูเจ้าอย่าเจ้าอย่ากูนี่เรื่องบงทานาจิโอที่สิกลีนี่เกเรเนียเลวนั่นเหี้ยจีโอ้ยเจ้าเดียดีมาเดียใจนี่ละดูเรื่องว่าวิโดยเลยตัวเด็ดมันเรื่องมามันเรื่องเนี่ยยาวตัวร้าเบ้เอกสารนั้นเจ้าเทวดาเรเร่ฮอรี่จิจิจิอะดีมาทุกข้อร้อนเลยเอาทุกข์ตัวร้อนเอกสารนั้นเจ้าอุลิเลตัวเร่ อัตตริยานอเทยตาเลไม่ใช่บูเลยเอาตาไปดีสิบรรลุวัตเทยตาบุกุลาโดเลมาบ่าวตัวเลยจ้ามันเลยสุมันเลยจังกงสุจังกงเยอะจีนั่นเนี่ยยุบจัดดิไอ้สิ่งเหล่านี้เลยเดินเนาะมันเลยสุมันเลยยุบจีบ่ละนั่งงานยังสุนั่งงานยังยุบจีบ่ละนั่งงานยังไอ้สุเองยุบบ่ละนั่นเนี่ยเลยจ้ายุบบ่ละรับบ่นั่นเนี่ยยุบก็สาดีดีพี่เพล่ะ ดีกันนี่เนี่ยไอ้ที่หนูรู้เนี่ยสาดีบอกเลยกูจะอินเนี่ยอากูดูกันเนี่ยอากูดูเรื่องอะไรอากูดูกันเนี่ยดีกันนี่อากูดูกันเนี่ยคุยดีพี่แม่รู้ว่าคุยดันนี่จ้าละเจ้าพี่แม่รู้ว่าเจ้าดีสุญญ์ละอาจารย์นี่หนูพี่แม่รู้ว่าเลยหนูดีมีมีรู้หนูดีรักอะไรกูอาจารย์นี่จ้าละเอาละตัวเองกันยังกันไม่ได้บ่วิลีโอ้ละเลยมาดีกันนี่ไอ้หนูไม่ดีมาบอกลูกที่ ไอ้เรื่องมาโบราณเรื่องมันน่ากูที่มามาเรียนเนี่ยนี่มันก็เนี่ยสิ่งเดียวตัวเหนียวด่าไอ้การตัวเหนียวเลยดอกอ๋อปุ่งยี่โบราณวันนี้ว่าคุยพี่มาลูกคุยกุยทุกตัวพี่น้องพี่มาลูกน้องกุยที่เนี่ยเนาะที่เนี่ยอ่ะทุกคนเลยข้างหน้ากุยเปียกว่ากูไม่มากุยยาวๆกุยเสียที่เนี่ยเลยที่เนี่ยเลยพ่อมองเล็ดด้วย จะเช่นจะเช่นมาผมเดี๋ยวนี้ว่าพ่อแก่บูเลยงั้นไอ้ที่พ่อละไอ้ที่มีออกมากูยังน้องมีออกมากูพ่อมาพ่อบูพ่อเลยไอ้เราคุยที่ยังน้องมีก็เดือดสุดละกันนั่นเป็นมาเยรีย่าเราไอ้ที่กันนั่นเป็นก็ไอ้นี่อยู่ที่กาลมีกูจะไปใหญ่บีเราไปเลยจ้ะมีที่สุดละท้าบีไอ้เราพ่อมองตัวเราอ่ะไอ้นี่เนี่ยสีนี้วิลานี่แล้วก็ พ่อมองเลยเอ็มมาคุ้มอยู่กูอยากสูบมายาวกว่าเจ้าพี่ไอ้เราพงศ์บัวเนี่ยยาวกว่าวินิจวัดเดนเอาไอ้ที่มาไต่ข้อเช่าเนี่ยประมาณนั้นนายก็รู้ว่าหรอผู้สันนิมาตรวจต้องเส้นเนี่ยลูกอะพ่อมองไต่ข้อเช่าเสียรู้อีเล็กอะไอ้เราไอ้ที่มาวินิจวัดเดนเนาะสงฆ์กันตัวละยุติธรรมเราไม่เลยจ้ารามาพี่เนี่ยพ่อมองจ้าลาบิสุอันนั้นว่าแต่การที่ยังเนี่ยก็เบียนเนี่ยเลยอะใช่ดีเนี่ยเลยอะพ่อมองเดี๋ยวว่าเรื่องเสีย
ซ้นนี่ซ้นนี่ตึกจ้ะถ้าเป็นไอ้นี่มานี่พ่อมงจิไล่ตาลောင်းเนี่ยหลูฤดูมันแน่กูไปยิดตากูหลูเดียวมาไม่ถูกแกกูจ้ะไอ้นี่มาที่ยောက်ๆจิตั้วไล่ตาตะหยอกเว้หลูถูกแกหลูซิๆตะหยอกกูถูกกูฤมาเนี่ยบะหลอกอ๋อกูก็ตะคันนี้พ่อมาเบ้บีอยู่ซ้นกันนี่แล้วสุสึกกูยัดไปแล้วปัญญาอายุอยู่ไล่ตามาอ๋อดา ก็ติกูงาล้านี่ล่ะก็ติมาซ้นล้องนี่ล่ะอัตรุเปลี่ยนดีเลยไอ้อายุเปลี่ยนช้าพี่รอตั้วเลยสิเลยกูฤมานี่แหละซ้นล้องเนี่ยปกปู่เลยอ่ะเออลูกกูเนี่ยเจ็ดก้องนี้ดิเจ็ดเจ็ดกูเนี่ยเออเจ็ดกูเนี่ยคุยก้องนี้ดิน้อกูเนี่ยลูกก้องนี้ดิเออลูกก้องนี้เนี่ยน้อกูนี้ดิยောင်ยันนี่ยောင်ยันนี่อกုံเป็ดเนี่ยล่ะดาน้อใส่ๆดิเนาะดียุคจี้บ่มากู ယောက်ျားမိန်းမမတွေ့ဘူးသူတို့ရဲ့ဟိတ်တွေရှိတယ်အခုယောဂီတွေတော့ကျင့်တာအဲ့ဒီကျင့်နေတဲ့ကောင်းမှုကြောင့်ကောင်းတဲ့ရုပ်ဟိတ်တွေရှိတယ်ဟိတ်တွေခေါ်တယ်ဟိတ်တွေပြဆိုအာရမဏပြဆိုအလကပဋ္ဌာန်းထားတာမဟုတ်ဘူးကိုပြုတဲ့ကံကကိုနောက်မှာလေဟိတ်လိုက်နေတယ်ကောင်းတဲ့ပြုတဲ့ကံဒီကောင်းတဲ့ဟိတ်လိုက်တယ်ဘာဖြစ်ဖြစ်အကုသိုလ်ကံနဲ့တွေ့တဲ့ကံမှာသူကလွတ်သွားကောင်
ก็เยปิ้วเดกันให้กะกูเปลี่ยนสร้างชอกว่ากันให้เวป้องน่ะหลุดเดปกุติก้องเนี่ยให้กะกูสร้างชอกเดกูเสดนาท่าเดให้ดิไอ้เสดนากูโลกะสีบอยดิอจุบีเดอจุบีล่ะกูนัดเดียปี้ดาหมอบกูบ่มีนาอะดาใบแม้มิมิอ่ะงากองตุกองลูกปกุตัตวะซวยซะรอเอ้นัดเลยซวยอะรอแม้กูเมนจอรุบารุญาตุซวยนะกูกูกูรองเจ้าจ้าไม่มาซวยมาอะ ผู้แลตั้วซ้อดาบ่ทีจ้องน่ะเมียนน่ะเดปู่กูจ้ะรออ๋องาก้าวน่ะเลยหลุดดอกก้าวน่ะฤกูผิดบ่ล่ะกูอ่ะกูตีอ่ะอนาคตกูใส่บันเนี่ยซุแม่เป็ดขอดาบ่กูอ่ะอายุจะกูบ่กูปิ๊ดแกงกูน่ะมาอายุไล่ดาเว้ยถ้ามาพะยะแลฮ้อดาเว้ยซาพี่น้องแลพ่อมงตะโบจ้ะเลยหลุมย่างหาเด้กูแลตั้วอ่ะนี่บุระตั้วจิบ่าเด้ ก็ยังก็นั่งมาอันนี้ไล่ไปเลยอันนั้นวันนี้ทุกสิ่งอันนี้ตัวนี้ละเว้ยสิ่งนี้ก็สิ่งอันนี้ทุกอันนั้นวันอันนี้ไล่นี่ละเว้ยอากุตุกันนี่พิวเรียบกัวอันนั้นวันอันนี้ไล่มาเว้ยตัวอันนี้ไล่ไปรอตีกันนี่จะรออันนี้กันนี่ตัวอุ้งสองตัวแม่อันนั้นวันนี้ทุกรออันนี้อายุดีอายุยิบกันตัวนี้ล้วนชอบลูกเมียอันนั้นวันนี้ทุกท่านเอง กูยังก็เสียหนี้ไปแล้วตัวหนี้ละเว้ยกูว่าน่าจะเนี่ยเสียก็เสียตัวเป็นรู้มาดีเจกูเป็นรู้ไม่เอาเอ็ดรู้เว้ยกูพิวเดอากูดูกันอ่ะกูเสียหนี้ไปแล้วแต่นี่นี่อายุตัวเร่กูดูกันแล้วยังกูดูกันเสียอายุตัวเร่เอ้ออะไรจะมึงที่กันไปแล้วก้าวเนี่ยเสียดีมุ่งจะว่ารู้ที่เอาจริงก้าวเนี่ยเสียเนี่ยจีเนี่ยเสียดีเสียเนี่ยตัวไม่จีเนี่ย เนี่ยสิริยาเราควบคุมซาเราตั้งแต่ยาเราไม่เลยอะไรอะไรอาจจะไม่มาตัวดุยาละที่ดิลีรีเนี่ยมุ่ยละไอ้เรามาโอ้งาดีเราเจนาเรางามากาวนามาเจนเนี่ยลุยอันนี้อายุสูบอะไรกูเจนซาตัวเลยแต่เรามาที่พวกกูเนี่ยที่เนี่ยมากาวเลยจ้ามาพิโรจีเราเจนาเราโอ้อาจจะไม่ได้ยอมมาตั้งแต่ยาเราควบคุมซาเราเนี่ยสิริยาเราโอ้มันน่ารู้ต้องมองดูอะไรอากงดุยเลยอาจจะไม่ได้ เอาไม่ดีมาดูอาจจะไม่มามาถ้าดูเราจริงจริงดีแล้วจริงจังอาชุดอะไรเราดีสิ่งจริงอาชีดะมาจริงเนี่ยพวกเราอันนี้อาชีดะสูดเราคนละดัดตัวเลยตัวเราบ้าไปเบี้ยวๆอ่ะเบี้ยวๆเลยคนละดัดไปตัวบ้าเบี้ยวๆเลยพ่อมึงนู้บ้าไปเบี้ยวๆพ่อมึงคนละดัดไปรู้เลยกูจริงอะไรมาหูอาจจะสิ่งนี้จะมาดีสิ่งนี้ดูอะไรตัวเราไม่ยอมมาไม่ยอมเลยพวกเราถ้าเราพิมพ์มาบ่ตัวเรามาดีเราเลย ทีนี้ไม่เอาดอกไม่ดีดอกไอ้เราก็ตัวพวกกูตัดดอกทิ้งไปดอกดูเดียวมองดีจริงดูเดียวกูอภิเษกเยอะจริงตะขาอะไรกูที่บอกมาเลยไม่จริงนะไม่จริงนะตัวลูกเยอะจริงอันนี้จริงนะเด็กพวกกูจะรับผู้บุกมาลูกผู้ดูเสียสิทธิ์ทารีอาเปิดตาเด็กสิทธิ์ที่ไม่ยากที่ดูพี่คนนี้ละลูกพ่อมโนดีเลยไอ้เราพ่อมโนบอกว่าคนละป้าเวพี่เปี๊ยตาดีเลยลูกว่าชาวนาไหมอาการเนี่ย
ญาติกันเนี่ยหลุนเนี่ยก้าวเนี่ยหลุไปเป็นตู้ได้ไข่มาตั้วพี่แล้วตุ้ยได้ไข่มาไต่เลยได้ไข่จ้ะบ่รู้ว่าก้านน่ะเลยโหอ่ะมันเมียนรู้ตู้มีล่ะกูเมียนน่ะปู่กูตู้ล่ะปู่ซู้เลยเมียนพี่แล้วก้านน่ะปู่กูปู่ซู้ตัวโหอ่ะมันเมียนรู้ตู้ล่ะ กูว่าดีๆอาสุราดีๆดีๆบอกว่าตัวพี่รอดีลูกพี่เลยจริงบาพี่เลยจริงเปลี่ยนกูรำมาตัวยินเนี่ยรู้ว่าชาวนาไหมใช่ใจมันด้วยอ่ะอ๋อตัวมันดีลูกมันดูร้ายสกายยาพี่พี่เจ้าราสุราพี่พี่เออเวลาจอมันเนี่ยเปลี่ยนเด็กกาเลยตัวไหวเปลี่ยนเลยไอ้มันน่ารู้เรื่องสิ่งนี้เนี่ยเปลี่ยนจริงดีแต่ง่าสองเปลี่ยนร้าย ดีเลยมันน้อยดีเลยแต่สองเบี้ยวละถ้าใช่เบี้ยวละสุดละดีเลยไอ้ลูกเชี่ยนอ๋อตัวมันดีชาลูกเว้ยงั้นก็ตัวสาวน่าใช่ได้ใช่ได้ง่ะจินทาร์ดีชาเลยไอ้ตัวมันดีลูกดีลูกเบี้ยวละเวลากูว่าคนรู้อะไรรู้กูว่าตัวเบี้ยวมาสูกูว่ากันลูกเบี้ยวละกันลูกมีนี่ละกูว่าก้าวเนี่ยลูกว่าตัวดูไอ้กันเนี่ยพวกกูเนี่ยสูดแต่รอบพี่เบี้ยแต่พอมาเลยเบี้ยเจ้าอาตุลัย ทอดาดีเลยทั้งยังเนี่ยสูบบ่ได้ไอ้ยังน้อทิ้งมือชีเลยทิ้งสิ่งเนี่ยทิ้งหน้าชีเลยผู้รู้สิ่งอ่ะอากูอะไรอย่างนี้พี่เราเลยดีด้านทำดีแล้วทำอะไรพี่สุขวังวิชูลาโรทั้งยังเนี่ยสูบทอดาโบราเวโอราอุตตีเนี่ยมาทิ้งมีเอ้ยพี่มีเรื่องสูมีเรื่องทอดาสูเลยลูกคนเนี่ยพี่เด็กเจ้าเสียชีเลยลูกคนเนี่ยพี่เด็กอะไรไอ้เดียร์เจ้ามาพี่ละบ้าบลูเลยสู้ตัดดีเนี่ยพันทิ้งมือว่า แต่ดีอันนี้นี่รอเพียวมีเพียวเพียวเลยไอ้รอแต่ยังไม่เจอเนื้อรัวด้วยเลยฮะนี่นึกว่าเดี๋ยวอะไรจะลำมาทว่าเรื่องเล็กๆตรงนั้นพี่ไล่ละเพียวสุดเลยเล่นเจ้าไล่ละลาดเด้เพียวสุดเจ้าเนื้อรัวเจ้าเนื้อนี่ทว่าไม่ทิ้งได้หนอไอ้ล่ะสุดที่ท้ารอมาล้วนเลยวิผู้รู้สิ่งนี้ร้องอ่ะมีเนี่ยว่าผู้กูทิ้งได้ยังล่ะ ชิดใจอยู่เนาะชิดใจเด้ชิดใจเด้หมูพี่กูพี่มั้ยแต่เราไอ้น้องสาวนี่พ่อมึงรู้จริงนะไอ้น้องสาวนี่อาทุกดอกเนี่ยเอาใส่ดูกูดูดอกเที่ยวเดียวกูจินสารได้เราจะเลี้ยอาทุกเดียวไม่เคยเลี้ยอามาโรนเลยไอ้ลูกเดียอาทุกเนี่ยสิ่งแรกทิ้งเนี่ยสุดท้ายเนี่ยสิ่งกระทบว่ะตอนนี้ดอกเดียร์อาทุกเลยสิ่งแรกดอกละจีไรละจะบูซูแต่ยาอาทุกเดียวตัวจีไรลูก แต่ยาเราลามาที่เนี่ยมาดิลูตัวแต่กูพิจารณาเราก็ว่าเราคุณรู้สิ่งที่นี่เลยเฮ้ยนี่เลยวงข้ามมาโอ้งั้นสิ่งที่เขาได้ไปไอ้ยังน้องงาดรอดามาเถอะที่จะก็ดรอดาตัวเราตัวพิจารณาเลยเขาได้ไปสูบหรอกูดรอดาอุปยันตียังอะไรมาได้ไหมเนี่ยดรอดาได้พิจารณาแต่วิบัติหน้าตมารีเนาะทิ้งกูหมดแต่ที่อันนี้พิจารณาได้ แต่ที่เราไปพมงเบียร์ราบะที่เป็นสิ่งที่ชีวะที่เด็ดที่เป็นสิ่งที่อาไม่ยากพมงมาเบียร์จันทร์ที่ดอดาเราไปเบียร์จาวาเราอัลลูรีเลติลูเวอัลลูว่ามีนังเกเรตมุรียาเราจันนาเรามีนังเกเรดอดาเรามีจาวาเรที่กันเนี่ยสุดท้ายกันเนี่ยสิ่งที่มาขันจินเซียลีจินเนมาลีพมงเชื่อวิดาลูปูดุยาพมงอยู่เชื่อวิดาบุกุรีปูดุยาบุญเจนเนมาลีที่กันเนี่ยเพียดอลา ท้องเงินเพียรตัวละท้องเงินเพียรตัวละเลยที่ผมเพียรวิดาบอกว่าอะไรนั่นด้วยผมมาขาดตัวละผมมาเลิกตัวละลูกเพียรตัวละอันนี้ลีดูละอันนี้อันนี้เอาสุดจะคุยจังที่มาผมมาขาดตัวละผมมาเลิกตัวละผมมาท้องเงินเพียรตัวละแต่ลูกว่าสุดผมมาท้องเงินเพียรตัวเนี่ยภาษาเนี่ยเลยตะขาดเลยเพียววิดาตัวละเลยเพียววิดาเอาคุณท้องเงินเพียรตัวอุตส่าห์ได้ได้อะไรอะไรมาจะเอาผมมาเพียรวิดา สิสุราหาเรียกว่าที่เรียกว่าบ่งวิญญาณเพี้ยนได้อะไรสิกะหาละขาดตัวไอ้ขาดเนี่ยเอาดีแต่เราวิปัสสนาเราบ่งวิญญาณเปล่าเราบ่งวิญญาณไม่เอาคนนั่นเลยบ่งวิญญาณตัวจีมันเองเนี่ยว่ากูชิวราชิวชิวเองเนี่ยตัวดูอัลลูรูบ่งวิญญาณก็ได้ตัวมีอะไรบ่งวิญญาณก็กูเลยอยากจะน้าบ่งวิญญาณงูยังสิลูกเนี่ยจีเนี่ยมาเอาไอ้พวกตัวนี้ตัวลูกไม่เอาเพราะว่าอาจจะยังเนี่ยตัวตัวเจ้าเนี่ยละ ยังไม่เจ็ดเด็ดเด็ดลีดีดีบ่งไม่มาเพี้ยนเลยละเพี้ยนทางลีนี่เลยอาขันซานี่อะไร
ปูลาวอูบิรอเย็นน่ะมาปูนี่เด้อไอ้ห่าโหตีลุตู้โหเปลี่ยนชุบไคนน่ะอะกูบ่มาไม่ตีเว้เนี่ยบงวนยิงงုံจีบิรอนี่เด้อพวกกูอะห่าล้วยนี่เด้อไอ้หลูโหลสิไม้คลีเด้อเหมียซุงนี่ตีเด้อที่บงวนมาเย็นน่ะมากั่นซ่าไอ้เย็นน่ะมากั่นซ่าละตีลุตู้รู้อ่ะตองไม้คลีเด้อเตียอะเมียอีอ่ะเจ้ยตาเด้มายอกจ้าเนี่ยไม้คลีไม้คลีอ่ะเมียละดีมาเนาะไม้คลีเนี่ยยอกจ้าเลยต้มบ่ตะบงไม้ยอกจ้าฤทธิ์เด้ นะบ่งลอกก็ไม่คลีฤทธิ์เป็ดเด้บาบลุเลยตรุมาที่ตกก็ปริฤาใต้เมียเด้ตะเกเตียที่รอเลยตรุอ่ะเมียนเด้เพราะละดิบ่งวนมาไถ่หน้าเด้ตกก็ฤหอยเตียก็ไดได้ผุบไปเลยดอตี้ดอบ่เมียนน่ะบ่ตรุอ่ะไม่คลีเด้อ้าพี่ๆใส่เนี่ยชินตาอีเว้ตะนี่ดาใส่ลุเนลุ ตัวมาเขาเปลี่ยวเลยเช่นเดียวกันเลยหรือไม่เปลี่ยวหรือไม่เอาตัวได้ท่าตีนซีท่าได้ยินได้ไหมตีนเอาแบบนี้เนาะยินได้ไหมจ้าลูกอากูเลยเดียร์ทุกตัวยินได้จ้าลูกอาดูดูไปไอ้หน่อยจัดอะที่มาลาจัดไอ้หน่อยยินได้ไหมเทินาเราอากูลาเทินาไอ้ยินน้องหาดีผมว่าไอ้ระเบียนเปียละพี่บีดาดีผมว่าไล่เปียละไอ้ระที่มาพี่นี่เลยผมว่ามาสุดรอบมีรอบผมว่าอยากตัวอัดที่พี่นี่ที่เดียร์ทุกมาผมว่า ที่ลูกเจ้าหนีไปละที่ลูกยินเนี่ยเลี้ยหนีไปละไอ้ยินเนี่ยเลี้ยไปเลยลูกยังไงเนี่ยเลี้ยตะคุกูอาจารย์ได้ใส่มาเลยยินเนี่ยเลี้ยมาเลยยินเนี่ยมาตะการเรื่องมุ่งเจ้าเนี่ยเลยสิ่งตัวการเรียนอะไรบุกยินเนี่ยมุ่งเจ้าอันนี้สิเว้อันนี้มาเจ้าท้าเว้ไอ้เราไม่ได้รู้สิ่งมาเจ้าอากูเราเนี่ยเอาที่ตัวเราบุญยันที่เราบุญมาเจ้าท้าด้วยตัวไอ้บุญมาเว็บเข้าไปเลยตัวบุญมาเชื่อตัวเราบ้ามันเปลี่ยวอีนี่ฉันน่าไปเรื่
ตกกะดิฉုံใหญ่เนี่ยปริวามีดิตอกลงน่ะเลยฉုံใหญ่เนี่ยปิสุบังอู่จีนน่ะจีนเตจีนนี่ลွတ်တပြာဒါအဆုံးပဲပิสุบังလေးအခုဒီလက်ရှိချုပ်จีนเนี่ยလေอู่จีนน่ะจีนเตจีนลွတ်တယ်ဆိုတာဘယ်သူယုံမှာမလဲဘယ်သူမှမယုံနိုင်ဘူးအယူပဲပြောတယ်လို့ဒီလိုဆိုဖရာလည်းအယူပြောအောင်အဲ့ဒါလို့မယုံတဲ့ပုဂ္ဂိုလ်ဖရာကိုလည်းအယူလို့ပြောအောင်ဒါမ
dilo tege di re poguria biora ma yonye, payau te so gana na te dilo, payale dilo we, ta mila ina ne shen naga di ma shire, ta jabu o, mila ina mire shen naga di o, shen me yare, nya so abaya zagamia pene miu biyo wa dale, ta ga yire, nya so abaya ika wesana, ta kune we biyo re, di ta kune biyo ra mangu mani re. Mami siya, ika wazana, ika tegure wazana zura zaka, zaka tekune be tu biore re peya, tu biore zaka tekuma mangu mane, tilu soye peya re te biro, zaka tekun soye asuma na sa dui ni bare re, tu asuna sa dui re re milina peye nia le nyanji re, ara nyanji ro, taka ro re peya ye. Oke pak, dema zakat itu kan ya, dengannya benar juga. Di zakat, na mewujud ni ada leh. Di luar sih barai piara. Nya so piara, bori benar, sih belum awno. Muda bori ya, muda mori ya, na letak kere, muka sa. Piara piara, tapi mewujud ni ada lah. Bori benar, sih belum ini jaya, ngadi. Piara piara, di sali wa turu di benar ni, ngah piara piara, ngadi mau ya mana ya, madi ya. Ngajau bilu, mau udah bayar, ha, hore ini bayar, ngadi mau ya mana ya mati ya, ngah bayar jauh bilu, hobar ini, tapi yang bayar ini, dah dzom ini, mau ya maya mana ya mati ya jauh bilu, tuh sudah dzom sih ni, nak dzom tuh ini, tegak ini besom yang tuh ini leh, oh malam ini ya, uye ma, waro lizen awa, tado sih sini. Peri ni mampir dua orang tu, sendu itu dah ber, tu ini baru ber. Tapi buat dia tak kau nak ber, tadi ya nyangka dia, nyangka ni, cinyangka ni boh, nyangka cinyangka ni korai, tapi ni nane senaga dia, cinyang, ni pure sekarang. Adi lo, payah lah ada, mau ya mana ya mesti yang ayah wilu le pure, ika wajan nazaran, tapi mana ya mer, aku debi lo ni ner. Waharol lisan awak tu tu esis semar, malam ini uye nama, perih ni bang piu dua ragu, letui ke bahre, ayi ni sendu biru pi ni re, uye waram aku elu simbi bahre, cisan belok kau ni, tadi ya, bila ni ane sen naga diri malah ayi pi ni agan ni, dah nyanji ni, pagi je, ayang kau ni tadi, hari ramah. Nyasa oleh ni ada jahana mulu le tu lepas ini na bo, mila ina begini mesti miao di senaga desa tu ada jahana tu mila yang agung lepas ini na bo, tengah ini de di dongsen oleh di ujian ajan dijen ni dalam malam ini ujian ma, baru lisan awak tu tu sesi ma perini ban juga ada suraga, tengah adu bayuk ber de adu Jauh lu maju ke bu? Di jauh ku mili ni dek, dekhi ne sene jauh, tanah ne sene jauh, ubah tanah sene jauh. Di jauh dia, aku yogi dia dah, dekhi ne sene jauh, mami mai jauh jauh lu teh ni dek. Anisa kau ni mana mesti, duka tu ni mana mesti, anisa tu ni mana duka tu ni mana mesti, di anisa duka di kana iya anada tu terbawa tu sahne ajai kulem ho. Aku leh muda dua leh muka ni tu tu bawa tu tu bawa ni pi ni deh, yuji mana mesti, kanoh, kah, jauh jauh mam, cuma mesti lah di, abu isah puna, aku baca ni yuji ini, dekai yuji dekai mema, dekai le dekai si, ngah dekai gua, ngah si ngah gua mal ciri le di puri kong ni si deh, jual deh, di dia, si dah, ama mana di kana. Mahdurway juga memang mahukan. Anissa memilih juga. Ngengeri aja kan? Kalau ibu hari ini aku tanya bukuri, memilih ujau lah aja. Ajar dia jila bi, ulah bi. Tapi bi ni, tni tni tu yu yu yang yu. Nampai yu mabiu segu dah, ulah lah. Kalau tu, ati pi ni, kan biu tu lupa. Kau yuji ali, kan ni biu ni tu, nampai biu lai segu tu, nampai biu lai, si pi ni tuan ni lagi. Oh, kau yang lomong kau mi, masih doh. Jaga lah, buat di mana orang ni lepas jadi orang, terus lija. Mana ibu? Apa yang kena ibu? Ayo, anissa kau ini mana mesti?
ติคานายิอ๋องาเวงาไม่มางายอกจาเวงาสิบ่ได้จังงาตะเทงาซินเยตางาอายาสิอดิโลผิดนี่จ้ะบ้ามาหมอดุขะเทศะตรงนี้บะละเวยะยะอนิสสะเดปาตัวดาเวดิยุคจิอะกูอนิสสะติคานายิอ๋ออนิสสะตุยะสิเดวุฒุผิดสิเดละอนิสสะเวอะกงลงผิดมาเวไอ้เนี่ยอะเป็ดกูมีอองจิจ้ะ อันนี้สาดงี้นาวีรเลยดิยุจีเนี่ยปองเตเนี่ยทุกข์ดงี้ตุ้ยเตยเบี้ยจุยเบี้ยมวยเบี้ยเจชูเบี้ยกองเบี้ยเบี้ยตะจองได้เบี้ยญัณนาติเบี้ยตะนี่ดาอเวสะเลเบี้ยตุ้ยโกบอกดอดวาระกะยุสิถั่วจาดาริโอตึ้งเสเบี้ยอ้าชึกบุยเนี่ยเวตะเกขันนายิยะทุกข์หลอกจีดาเอทุกข์มาไม่ใช่บ่าไอ้ทุกข์ไม่ยอมจีจ้ะดาพ่อมนต์เนี่ยอสวงผมเปล่าไปละดาดาทุกข์ดงี้ ไอ้ที่ทุกข์ตรงนี้พอมาสิ้นเนี่ยเสียหลุล่ะไม่รู้ว่ากูสิ้นเนี่ยเสียไม่รู้บ่รู้เลยที่ทุกข์ตรงนี้อ่ะกูลุกๆทุกข์เป็นน่ะงาลุอยู่น่ะทุกข์งาหมุ่นเนี่ยอนัตตะทุกตะบอทุกสองนาลุติเห็นอ๋อที่ทุกข์ตรงนี้อ่ะอนิจจังทุกข์ตัวเปลี่ยนนี่ล่ะเว้ยอนิจจังแล้วเปลี่ยนไปเลยผิดนี่แหละใจเลยทุกข์ติสาโหแล้วอนิจจังแล้วไม่มีอยู่เปลี่ยนไปเนี่ยตัวตะบาวะอนัตตะฤาเว้ยรู้สิรอ ที่ทุกข์บ่มาแล้วงามเด่นอันนี้สาบ่มาแล้วงามไม่เว้นอันนี้สาเนี่ยทุกข์ดีจ้ะถ้าบาอีเลยสออัตุบาอีอ๋ออัตระมากเอาเดียวตุบาตายาเดออัตุบาสุดรอดูเรียเทียนยาเดโหมาตายีติญญ์งงปู่เดมาตายีอัตเมชีเดมาตายีเทียนนี่จ้ะมาหอบบ่าวูแต่ปัญญามีปัญญาดีเลยบ่อัตุบาสุดรออัตระมากเอาเดตุบากาตายาเดอัตุบาสุดรมาตายาเดตัวบ่มันเนี่ยเด็ดเด็ดตัว ก็ยุ่งจีก็ยิ้มมาช่วยเนี่ยช่วยดีตอนนี้เนี่ยบรรณาการเอียร์เรื่องมันบูเลยอเมริกามาตายาลูกจีช่วยไปอะไรตู้ตั้งลูกเอียร์เรื่องก็ยุ่งจีน้องกูมันเนี่ยแต่ไหนเอ้ยไอ้เด้อมาตายาเราดาปาลีลูกอัตุบาลูกอัตรามากเอาตู้บาสุดาตายาเร่มาตายาวูกูจะไม่เนี่ยช่วยทุนเนี่ยกูใส่ทำมาตายาวูกูเอี้ยเวซายเดนี่ดาวเวบีน้องนี่เวียมามาตายาวูกูอัตุบาบ่ดียุ่งจีอะ ไอ้ตู้ยิ้มมาช่วยมาตายาวตู้ทำไมมาสายอันนี้ตู้มาสิ่งเดียวเสียเลยมาตายาวตู้จีจีนอะไรมาจีอันเลยมาตายาวถ้าอัตุบาริมหูรูบาริเร่ปาลีลูอัตุบามาตายาระอัตุบาโวปาลีจะก็ลู่ดีกองนัดเขาเลยไม่สู้ท่าละตอนนี้จะเดินอยู่กุศลกิริยามีเนี่ยผมมาจาร์เรผมนั่นเนี่ยผมมาแล้วตายาวมุไม่ใช่วูอัตระมากเอาเด้ออัตุบาที่ข้างหน้ากุยจ่อที่ข้างหน้ากุยมาช่วยอะไร ตุสาจันนั่นเลยมาซาอะไรมาตายาวุวิชันนั่นเลยมวยอะไรมาตายาวุแต่อัตุบาดูนี่เบ้อัตุบาสวดลู่ดีกองยิ่งมาวุ่นอ่ะมาตายาวุตุบามาข้างหน้ากูมาวุ่นหน้าดงวุ่นหน้าแกตายามุจะเจี๊ยมมั้งไม่ใช่วุ่นหน้าพี่นี่เลยลู่อ่ะตุยอยู่จิตวุ่นลู่ตายาละอัตุบาพี่เจ้าก็พี่นี่เลยลู่อ่ะตุยอยู่จิตวุ่นลู่มาตายามุไม่ใช่หรอกที่อยู่จิตบอมาเต็งเต็งเนี่ยนี่ดว่าเนี่ย พอเลยทุกข์ดูวินัยยังไงไปบิดอ่ะเนี่ยเราตุ่มมาตายามุไม่ใช่ด่านมาตายาเราอัตุบาบ่ตัวอัตุบาสุลุติกาถ้าเราโกลุติกาอยู่มาไม่ได้อ่ะบอกกันยังได้ยังอัตุบาอีมาตายาเรื่องอดุงีแต่มันนี่อายุกับมันนี่อายุชกด้วยตีด้วยพี่โอ้ยเนี่ยไอเดียอยู่กับไอเดียอยู่ชกด้วยตีด้วยพี่ปริการอยู่เลยอยู่ปริการชกด้วยตีด้วยพี่เทเลสจิตตีนี่เลยอัตุบาหัวกูมันมีแต่ขาดเลยเลยวุ่นยังชกบิดอ่ะ ชอบไปของเนี่ยปู่เลยอาตุบาระกูอ่ะมีเนี่ยนี่จะดูว่าดีนี่ละเนี่ยสิบกว่าดีเลยอาเซนี่ดีเลยคุยดีจีคุยดีจีบีน้าเจ็บไปยาวตาหกคุยสิดีดีตัวแบบมีเจ็บสิบเจ็บแล้วแบบมีเจ็บสิบกันเนี่ยไม่มาเรียนเนี่ยไม่มาสิบเจ็บแล้วไม่มาโอ้ยยาวแล้วแบบมีคุยสิดีดีตัวแบบมีเนี่ยสิบกว่าหน้าบ่หน้าข้อบ่ภาษาบ่มาโอ้ว่าดีดีเลยตาดีอ่ะแต่นี่ดังมันเนี่ยเอ็ดอะไรแบบนี้เลยเนี่ยยกิดิเจ้าเลยมาตะขาดกู นี่เสียงเราชิมาหมดเอ็ดอะไรแบบนี้เลยอ่ะกูรู้ละมันมีน้องพี่จ้าเราบ่อาการแต่เสียงไม่เจ้ากูบ่ยากูอยู่จีกูตัวจ้าวะแต่การนี้เนี่ยเดียวกูทุกข์ไปมากกว่านี้แต่นี่กูเช่นนั่งเช่นอ่ะมันนี่กูเจ้ากันอ่ะมันนี่เจ้ากันเรื่องยาเลยเจ้ากันเรื่องพ่อพี่น้องมาเป็นดูวีเลยอาเสียงวันตัวเลยเสียงว่าเสียงมาได้เลยลูกพ่อโม่ที่มีในงานยกยกสิกูอ่ะปารากูรีพ่อโม่กูละ ไอ้ปารากูรีอะเสียมาลูกกูมาทุกข์อะไรไปลูกที่มีในงานว่ากูอะไรไหม
Maya di luar dia jangan mau tulis di mana. Ama soalan lu, yang jilu maya le loga ini kanai ya. Ayo anda sahaja ini rumi yang jiba kanai yo. Rukah desa ini rumi yang jiba. Kuma bayang kuma sen tu tu bawa tu lom ni le. Sama ni ale. Oh, terkara ko. Pemono pemi ni bodi dah bawa. Kau ni le nauneja, siapa dah nauneja, sama ni tu ala. Eh, malay tu, news ni le macam ya. Eh, ni wajar le maju apa ni? Fatwa lah le. Eh, sama ni ya. Anak dah no diuji mah. Tu baru mui le ya bala lah. Eh, ni bawa wengau ni ya sama ni bala. Cita. Eh, dua pancing lo. Dia mah. Anak dah kena yo le. Anak dah mah madi. Aduba kena le. Aduba madi. Anak itu aduba. Anak dah aduba tu le. Lakukan aja lo. Si saja. Berapa. Eh, ramah macam ni. Di kena uraji. Tu ni ada aduba macam ni, aku aduba je, ni orang dia ni lah. Tak kena usul, no, kena macam ni tu yang biro, alu usul aja, bahkan ni malu, dia jahat aku. Ayo, ayah, di jauh mana, anissa dong ini dua ada dua dong, anada aduba di dua ada, ngamah udah, ngalu jurea kau, aku tak dua lu jurea kau, di dua ada ngah, ujian ajan lebih, dia ngamah, boya mana ya, mesti ayah biro. ที่ยุ่งยิ่งก็เบี้ยวรำมั่วบูที่ยุ่งยิ่งก็ตัวอภิบาลส่งทาวเกะแต่อันนี้จะโดนยี่กูเลี้ยมมั่วบูมามั่วดองงามาดีบูตัวที่ยุ่งยิ่งแล้วตัวตัวอันนี้จะโดนยี่อันนี้สั่นยังตัวนี้ทุกข์ก็โดนยี่อันนั้นจะโดนอาตุบะโดนไอ้รู้ที่ยุ่งยิ่งนะว่าเราเลี้ยงเอาแต่เราเสียเสน่ห์ปรินิพพานอยู่แล้วจ้าอาตุบะตรงอันนี้จะโดนยี่ตัวละ พ่อมาพยายามสุดเลยที่สั่งเลยว่าทุเรียนที่มีเนี่ยเนี่ยนี่บางวันมาจากเช่นนั้นแหละเนี่ยตัวเราได้บางวันมีดาวบกเลยดาวอุบัติเดินได้บางคนเลยบอกที่มูลเลชีมาเดินเดินเนาะที่มูลเลชีดาวอุบัติเดินได้บางที่มูลเลชีเดินได้บางยาวไอ้ที่มูลชาวกันอนุบาลเดินได้บางสุดละแต่ยังยาวกว่าไอ้เรามาโอ้ มิเลน่าเมียแต่พี่งาหูกว่าเราเลี้ยงมาว่าแต่ตัวเชื่อมาประเด็นนี้มันพิจารณาพยายามรู้เช่นไงเราไม่เข้ากันละอันนี้จะขนาดดูกันนะอันนั้นจะอัตุบาขนาดเว้ที่ขนาดอยู่งาเว้งาเล่เว้มิเลน่าเมียสุดละมิเลน่ารู้ดีนี่ละแต่อันนี้จะต้องดูกันตรงอยู่งาเช่นเนี่ยเช่นไหมตัวดูเล็บยันตัวเส้นเนี่ยอันนี้รู้เบาะแต่พี่ดูโอ้ยน่าจะเดี๋ยวเช่น สุดาดูด้วยอยู่ละว่าเราเลี้ยงเราแต่ตัวเชื่อสู้อยู่ในตัวหัวอะไรอยู่ในเป๊ะบีบีเป๊ะบีโลงาโมยามันอะไรมันเดียวเดียวดีอยู่จีบออกมาตัวมันไม่สวยหรอตัวมันอู้บ่ฮัลโหลเลยตีด้วยเลยอาตุบาลไล่บ่ฮัลโหลตีโลไล่บ่ละงามันเดียวดูตีละตัวตีโลไล่บ่ไอ้เรางาดีเจมิชิวไอ้รูปมาลูที่ขนาดอยู่ที่มาว่า ที่ที่จะน่าอุบานันนี่ก็เลยยังอาดีเจียมิชิโร่งาอุเจียงานาเจียมิชิโร่อากูรู้ขันซาเนี่ยแหละงาเล่หมดเอาเจ้าพ่อเปลี่ยนลูนางขันซาละอะไรมาขันซาเรียบบอมาเล่งามาตัวเนี่ยพ่อเปลี่ยนเนี่ยบอมาเล่งามาก็เนี่ยเจ้าก็พ่อเปลี่ยนลูนางขันซาเราไม่ยอมชิวเจ้านางไม่ยอมชิวอะไรลูกชิวเลยไม่มีรูดูเลยที่บัวมาอุเจียนาเจียนเดียจึงเก็บมาเลยเปล่าผมว่าจะขายไปเป็นเศษๆหัว แล้วมาดูดีๆเปล่าเนาะดีบัวมาอุจินาเจนดีจริงล้มเปล่าคู่น้องบัวมาอุจินาเจนดีจริงล้มไม่สวยเจ้าเลี้ยงไม่เปล่าอู้อันยาวเลี้ยงไม่ขังผมมึงเลี้ยงไม่จริงอู้ดีๆเดียวดีบัวมาอุจินาเจนดีจริงล้มอ้าวเราได้ก่อนนะแต่จำมึงเลยดีๆเดียวกูรู้เชี่ยเชี่ยมึงเลยตัวบ่บ่เชี่ยเปล่าไอ้ลูกมีมีรูขันน้ำมาไอ้ลูกชูจ้าบ้างหางกองดูกองเนี่ยเราไม่เนี่ยจ้าบ้านเราตัดที่ท่าเพราะว่าเลือดวายดีบุตรลูกเจริญลีลาละขันนาลี โอ้กูเส้นกับบุรุษนั่งเงี้ยบอกกูดีลาดลูกบ่วีซ่าเนี่ยลาวีซ่ากงบีอาหมาเว้กูเบียกูอยากเรียนผมมันเลยรู้เว้รูปเบียรูปวีซ่าเนี่ยลาอาเด็ดเด็ดนั่งวีซ่าเรื่องสุดอาเด็ดนั่นนี่อาเด็ดชื่อเส้นเนี่ยสังงานเนี่ยวีซ่ากงลูกพี่อาเร่เอ้ยเดี๋ยวเส้นเนี่ยสังงานเนี่ยวีซ่ากงลูกพี่อาเร่เดี๋ยวอาเด็ดตรงเส้นมาเมื่อไรเอ้าอายุเก้าหนึ่งเอ้ยตีเลยจ้ะตู้วีซ่ากงลูกตู้พี่อาเอ้ยผมมันเลยคนเส้น
la, le la ja, te lu. La re ga ma, apong de ma ma zine, a te una za,
palena lumai gu kue kwa lulei ma ba lumai ga adue ma dula ma kanye ne sai doza mai ni re moha nyo ni re moha mali ada lumai ji bia amma de me nyei ni da nyo ni le tin ma kan ne lumai ma de ke empire ji de lumai moha alaw lumai le thoda ba ma le tu wa phyan na de lumai de a nya yi pu lu sin so na lumai au su yi bo thoda ba ma lumai de chu tu wa do tu wa nai na la eh dara kan ja ro tu mon mon na pong law nai na la da lumai de si da tu wa lumai de nai ngan nai phyan na la thoda ba nai ngan ma le lumai de phyan na de dara kan nai ngan ana kan nai ngan arat de me arat de bo nai ngan ni ma lumai de phyan na la ai arat de bo ba yahana phyan ma be lumai de ne lwat twa Moha wu sulu raba lumai sela. Moha laika kalai la. Aku mimi ruma moha mesi wu ruma tene. Ada aku tati ne ra chau jaro. Si bua ja. ကဲဘုံဘုံလဲမိမိတို့သွားကန်နေလေမှာပြန်ကန်နေလေအတိတ်တံပြေကန်နေလေမှာဘုံဘုံနဲ့သဘောတွေပေါက်ခန္ဓာမှာရိပ်မိအောင်သတိရအောင်ဘုံဘုံလဲဟောလို့ပြပါပြီတိတ်တံလဲပြပါပြီအားလုံးတိတ်တံပြုတ်ကြရအောင်ပြုတ်ပြီးတော့သူတရားစခန်းသိညမယ် โอ้เรื่องการเสียสังฆ์ได้มั้ยปกปู่แล้วไม่ใช่หรอกนะบัดนี้อาศีเซียนยะบานบัดนี้อาศีเซียนยะแล้วไปยกก่อนเลยไม่ได้พระองค์เนี่ยกรรมกุมารเลิกอ่ะได้มั้ยอะไรตัวอะไรไอ้นกเนี่ยญาติลงมานะบัดนี้อาศีเซียนยะบานะบัดนี้อาศีถ่าๆไปแล้วกูก็อาศีเซียนแล้วไม่ใช่กูพี่เหรออะไรปกปู่แล้วไปยกก่อนเลยไม่ได้กูไม่ใช่แกไปตัวพี่อะแล้ว แล้วที่เนาะแกงาบาทีละอยู่จ้าอ๋อทีละนี่เปลี่ยนชะยาองค์กาตาเนี่ยญีญญาญาณนอกไปซุงกระโดดจ้ายาอ๋ออริยะอกุสุดาอริยะชื่อดีเลยเอ้งาบาทีละชะไล่เนาะคุณน่ะอริยะโกบาทีละเนี่ยสินเจนี่เลยยุคดีอ่ะอกงลงเปี่ยวมาเลยญาฉะไปไม่รู้พ่อหมอกูก็เลยไม่ตัดไหนอยู่ ตะบี้เนี่ยแหละပြောတယ်ဒါဟိုတူတူတိတ်တိတ်ပေါ့လေသူတို့မသိအောင်တိတ်တိတ်ပြောတာဆရာလေးတွေမသိအောင်ပြောတာကြတော့တဲ့ငါးဘာသီလာမချလိုက်ပါနဲ့တဲ့သူတို့ကဒါတပည့်တွေတူတူတိတ်တိတ်ဖုံဖုံပြောပြသူတို့မကြောက်ပါဘူးငါးဘာသီလာမချဟဲ့ဘာဘလို့လဲသူတို့လွတ်လွတ်လပ်လပ်နေပါစေညာပဲပြီးနေပြီသူတို့တကယ်ကျင့်ရတာဟုတ်ဘူးဗျာတဲ့ငါးဘာသီလာချပြီးတော့ရင်မီးဖို့ကြောင့်လဲလာတို့မှာဓမင်းကမရှိတော့
ก็มัวช่องนี่บีแต่กะลีนี่แหละแต่มาดูๆเปล่าเลยตะแกซีซนาไม่ใช่ได้ทีละจิอะล่ะอะล่ะเอาดิญาเรามาพ่อมองเปล่าดูๆเยอะหลุดมาดูพ่อมองเลยฮอกวินก็ไม่ใช่หรอกโกงน้อหลุพ่อมองเลยอาจารย์แตกไปอาจารย์เปลี่ยนไปอ่ะดูๆๆเลิกเลยจ้ะพ่อมองอะล่ะแหละป่ะไอ้ญาเรามาถึงงาบาทีละไม่ใช่ป่ะเนี่ยแต่ดูๆมาทําไมนี่นี่โกงนี่หลุแหละ ถ้าเช่บ่หาถ้าเช่นละกะลีเนี่ยหมูชุบพี่จะไม่มาอะน่ะแหละเว้ยกูนึกเพียงญาชมาพ่อมึงเลยไม่ตัดไหนหรอกสักครั้งหนองไม่ทิ้งแกอ่ะนั่นแหละเปลี่ยนตัวเราไปไอ้เหรอกูก็นานว่าสิทธิ์นี้เนี่ยตัญญาลงนี่ดาดากุตุสิทธิ์นี้เนี่ยแหละเพ็ดตัวไปได้ตรุอาจารย์อยู่กูอ่ะกูงาบาทีละชะไล่เองดาโลกะตมุติเทศาเหรอดาทีละย่อตัวไปบ่ อามารกูจิ่นหาได้อัจฉริยะတော့ไม่ย่อบ่เนาะแต่တော့มันไม่ย่อหูดาเนี่ยกูจิ่นหาได้อัจฉริยะชิบี้ตาว่าเอ้ดีจุบี้ตาเป็ดๆๆๆพี่รอจองเลยตามน่ะกูอย่าตีละตมาริยะတော့เป็ดတော့มันไม่เป็ดบ่หูพี่สุดาน่ะแล้วชุบยันนี่เสนิษสังฆาเนี่ยจ๋าเลยพ่อมุ่งเนี่ยตุ้ยพี่รอจิ่นเนี่ยได้ปกติเสนิษสังฆาเนี่ยจ๋ามาพ่อมุ่งเนี่ยตุ้ยรอเสียรอดิพี่รอดีอัจฉริยะมาจิ่นไหนมาล่ะไม่จิ่นจิเปลี่ยนกูอย่าจิ
di dia yau biar dua ramai sih u, biar ya deh, oh yau gede di gugur nolan no, no biar miro enyau cinci di dia biar ya, tuh mabiah u, sila lah mabiah u, lamaria mabiah u, di lakukan nasural lah mabiah u, si bida deh, eh biar dua ramai dia uji aja mabiah u kok, mabiah nampi ni mabe, ay sila lamaria biar ya mabiah dulu, loba dola mohon dia le, adulu be. Jangan sih ni ada loba dosa mohon ya, mabjel lu tu dana rama leh ni rabo, ubah buah gula, dibuah buah gula. Cipjan ni lor, sih dah dosa ni leh cuit dia, sih dah dah mana cuit dia lu mesti ke, amian sih ni rabe. Oh, pemong ni yogi tu ni pemong tu mana karung a, siapa sih tarik suwa tu, jinie tu ye, ah mana ka dosa iya biang buah gula, mau ni jarak. Eram, ini lom biang ni rabo mesti u, tu itu mah dosa iya, ah mana karya, ah mau ni aja, sih di biang buah jarak. Eh ramanya kan dia dini gua sebelai dia, tuah. Jah agada cara di mohonnya sendiri tu, tu mesti bawa maniamu moha pun dah. Eh di ubah malu bawa, mimi rutila sama dia lah. Beroma jepe yo tong sama sihu di yoji dah oh luar. Eh rajah malu dini dah di la cara me, eh itu agada ne inya nya sujaro. Sashido yarana, dea sashido yarana, tanga sashido yarana, yarana nyadho marugu, ayuhadiya li miyalesu muhi shiku huza, hu miyaman shokaro adha buzaman dhatake sa kudukan sidhana roja, uya jen, naya jen, diya jen, sashido bidukha ananda, sinye apamiraru diya kuang ya dukha te sa sinse mando ikhana ingo, Achenyeng Phamang Bhava Abhyamyan Simang Phansitato Avaisatana Upadhang Kandhi Hudo Achaoyen Mula Tamuriya Thisavu Tatengaha Vikhampana Tamu Sera Nidharana Pari Patati Bahang Hudo Bahang Avarubhyan Dasa Dasa Pesha Sumpjiliye Majamadin Jahana Pshetuya Yui Tamuriya Thisatana Lopanendakwa Thaungaya Gileta Apodahe Rugu Mayatabhyan Bahwa sesuatu juga budak gudukan, agu dukan itu dia cuba gunggu maya. Tadi zamanlah kongkan jadi pihaya, na Yesus rezeki. Acha mana? Padahal ini ada mepihaya. Karena oleh sahaja ini yang hutan mianu ya tuh depan lo. Ada yang kedada nipan sebi mianu, lihat mian saya luai yau luai, mian mau biu luai nai negu kisi. Aham Bhandi, Tidharani Nadaha, Jinsa Dila, Dhammaya Sami, Anugahan Gadawa, Dilandita, Mibhandi, Dudiyambi, Aham Bhandi, Tidharani Nadaha, Jinsa Dila, Dhammaya Sami, Anugahan Gadawa,
Nilandita. Mibandi. Tadiyambi. Mahabandi. Idrani Nadha. Insa Dila. Samaya Sami. Anugahanga Dawa. Nilandita. Mibandi. Ya Mahawarami Dawarita. Namo Dada Bhagavado Arado Dhamma Dhamma Dada. Sami, Damandra Nange Sami, Tangandra Nange Sami. Dudiyambi, Bhogdandra Nange Sami, Dudiyambi, Damandra Nange Sami, Dudiyambi, Tangandra Nange Sami. Dudiyambi, Bhogdandra Nange Sami. Tadiyambi Bhogdandra Nange Sami Tadiyambi Dhammandra Nange Sami Tadiyambi Dhangandra Nange Sami Tadiyambi Bhogdandra Nange Sami Tadiyambi Dhammandra Nange Sami Tadiyambi Dhangandra Nange Sami Yidrana Gamana Mahabri Bhona Mahabri Vashimya Panadi Bhada Uramani Dekabranda Mariyami Panadi Bhada Adena dana viramani dekabrandama diyami. Adena dana viramani dekabrandama diyami. Kamedu meisa sara viramani dekabrandama diyami. Kamedu meisa sara viramani dekabrandama diyami. Mudavara viramani dekabrandama diyami. Mudavara viramani dekabrandama diyami. Tura miraya meza bhamara dhana viramani dekabrandama mariyami. Tura miraya meza bhamara dhana viramani dekabrandama mariyami. Idami bhunya. Idami bhunya. Adhavakaya. Adhavakaya. Mahahodu. Mahahodu. Idami dila. Idami dila. Idami dana. Idami dana. Nibbanada. Nibbanada. Pisayo. Pisayo. Hodu, Hodu, Tidrani, Nadha, Pinsa, Tilanda, Ruvanga, Dua, Dhamma, Abhamadi, Nadha, Madita. Ila le yoda. Namine, Ajinyara, Mimiruma, Shivitava. Di Kanama, Shire, Sanghine, Dila. Di Ara, Mabiyabahu. Di logi dila, ngaba dila, sheba dila, kuba dila, seba dila, neyana sekunanda to dikabu. Sura logi dila dila. Logo dia dila gara khanama. Adi dila, adi seida, adi bhyanya sura. Di dila dia gara khanama. Mimiru yashi dhavare. Raja mula pomono di. Di hunena bibi bo. Dila gara bibi. Alo. Hello. Oh, dah dah. Zat ini, ini nama. Ah, ah, mesti ni ni. Hello, dah nak song tu ya? Nak beli rumah tu ya, rumah malu. Eh, senarai bau dia di hora sihir. Le senarai bau dia ni, ni apa dia? Tuh, di aduh ni jalan aku tu, mewah tu, mewah tu yang mana ni jalan ni. Kayaknya naik malah lah bau miro nija, pemusia terjadi lalu ber, terus oh donde malu bermain nija le, pemusia sekarang lebih sulap bau nya, eh jangan jangan tu baru tuar, lalu ber, kalau kalau senarai bau dia tu, semoklan tu, semoklan apa ni bang tu tuar, senarai bau dia tu jama nija, eh nalar naik jua lah, ni mana, ni sebab dia warna, warna lara,
perindah mampu buat jilai itu. Oh, ngah wunia, cuba wunia, berusir dulu jilai itu. Nampu zaman Buddha wunia, dua berbagai dia bersiro. Siri ni ada dua. Hai malam ini wuyen, hai ma, mula pemami. Hai mula dua, abis dua tu perindah mampu ram. Oh, hai dua dua ni kajar luria jar. Oh, macam apa ya? Kau tu nak yang dua ni boleh perindah mampu. ไอ้มิวน์ก็พ่อมึงไอ้มิวตัวพี่สุดลูเรียนอ่ะที่เด็กสี่มาเก้าเนี่ยไอ้ตัวเช่นนั้นรีบเรียนดูมีวันไหนจ้าโอ้มารู้กูก็จะพยายามเนี่ยสอบพยายามปริญญาบัตรมาบ้านละวันนี้ลาเลยไปปริญญาบัตรด้วยพี่แม่เนี่ยจ้าวบาบีลาหรือตัวอาจารย์จ้าเลยไอ้เรามาตัวเช่นยังไงเลยโอ้พยายามเนี่ยสอบพยายามปริญญาบัตรมา พยายามก็ยังพิวด้าลาวกาเรียยังพิวด้าล่าสุดวิโรเช่นยังไรด้อลาวกาเรียยังพิวอ่ะพยายามนั่งมาพิวอ่ะตัวบังกะดีเอ็กยาลาวกามหาลาวกาอีเรียกูตัวเอ็ยังพิวไปอ่ะเอ็กยาลาวกามหาลาวกาเอ็ยังพิวอ่ะไอ้น้องเชื่อมากันแล้วพิวด้าวิตัวจะพายจานเอ็กยาลาวกาอีนี่มหาลาวกาเนี่ยตัวจานไอ้ร้านเนี่ยพยายามไปดูไอ้เรื่องมาบังกะดีเอ็กยาลาวกามหาลาวกาเอ็ยังพิวอ่ะ ประเด็นที่มันพิวามันเลยลุจิเลยด้วยที่คนนี้ดูมันพิวาด้วยพยายามนั่งมาพิวมาดูว่าเอี่ยมเพี้ยนไอ้เรามันเนี่ยสอบพยาวิชิวตุปยิ่งตอนเนี่ยตัวเนี่ยสอบพยาเลยน้ำมันไหลเนี่ยแต่ยอดจะเท่าหน้าแต่ยาวหัวมันนอนล้านนี่ดาวูตัวไอ้เรื่องเนี่ยน่ารับเนี่ยสอบพยาวิชิยาวเช่นนั้นรีบเดียวยาวลาบีร์ก็รอเช่นเมียพี่อบุญนี่เนาะยังกังเนี่ยสอบพยาวิชิยาวบงเช่นนั้นรีบเดียว เช่นเมียเดี๋ยวเช่นเมียกูจะพิโรกูรู้ผู้มีอาวุธด้วยบุคคลจ้าโอ้ยนัดดินชีตายเนี่ยจะพิโรจริงเหรอวะเดี๋ยวที่พยานเนี่ยดูนัดดินชีตาวกาดูนัดดินชีกูนัดดินชีตายเนี่ยจะพิโรปารมีรีพี่พิโรจริงเหรออากูเช่นเมียเนี่ยเลยด้วยว่าวิเช่นเมียเนี่ยเลยเสด็จมูอาลุงผู้ขยาว่าวิเรนน้องน้องด้วยเสียมาลูรอบ่าว เป็นร้อมาเลยด้วยกันไม่ใช่หรอวะด้วยแล้วมาด้วยหรือร้อบ่าวสวีดอพยายามจะชี้เราโก้แต่ก็เลยเล่าเนี่ยชี้วิโรกรอบวิโรท่านจะพยายามถ้ามีแต่มีนั่นเราเตะตัวก็ไม่เอ๊ะเตะตัววิโรมันนอกจากเล่าชี้เปลี่ยนเส้นละไปยึดอะไรจีนี่แหละฉะนั้นเราบอกเลยไปยึดอะไรเนี่ยสวีดอนอกจากนี้ไล่ละจะไปยึดอะไรอ๋อวิโรจีพาเลสุดอ่ะด้วยเบี้ยเกิดเฉยๆ เอเชียเมียนเราจะพิโรจน์ที่เราพูดมีนบุชิวบากายากูยินเนี่ยตัวเดียร์เราเรียนนาจาบุนั่นเองเช่นนั้นก็ว่าจะเป็นพิเกียบาร์เลยไอ้ลูกพิเกียร์เลยตัวเจ้ามันลูกจะพิโรจน์แล้วกูเล็ดกูรีกูอาบาบีตัวอาบาบีน้องน้องตัวก็เลยไม่ชิวบากูตัวเล็ดมาตัวลูรบากูเอ้าสวีดอตะกาบรอบีดอทำไมนั่นไม่จ่าหรอกเจ๊ไอ้ลูกสู้สวีดอคนนั้นไม่จ่าหรอกทั้งคนนั้นไม่หรอกเจ๊ตัวทำไมคนนั้นเป็นไม่จ่าหรอกจะพิโรมา จะพิโรมาจะพิโรอารมณ์เนี่ยกระโดดไปเลยพี่อาจะพิโรยังไม่พิวาโรพี่อาวิชาโรพี่อาเลยจะพิโรประเด็นนี้มันพิวาพี่อาจะรอหรือพี่อาสู้ดาวต้องมันตัวเต็มไม่พิวตัวเต็มไม่พิวาบ่เลยจิลูพิวาโรมามาโรประเด็นนี้มันพิวาจะรอพี่อาหรือจิลูชอบพี่อาเลยตัวพิวาหรือพิวเลยลูเชนตัววันนี้อะไรจะเนี่ยด้วยจะนี่แกโรอภิเษก มาพิวเนี่ยลูกพิวเนี่ยตัวเองชิวบากายากุยอยู่ที่ต้องเส้นกอดด้าอาดูบากุยอยู่ท่านาระตัวมาตัวเราวันเลี้ยนี่แต่ยังหันอะไรเนาะมีมีดเราคุยกูบ่ละที่สาบิดมาพงงี้เราที่ข้านากุยอยู่ตัวที่วันนี้สีนี่ลูดาตัวมันนี่จ้าแต่ตอนนั้นกูก็ที่ข้านายอยู่ตัวทั้งบูทาระกูมาลุยกูที่อยู่อันนี้สาดงกูน่าฮอร์เรอันนี้สาเกาหลีทุกข้าดงยีอันนั้นดาดง อาตุบาตรงนี้ตุรุท่านเนี่ยไอ้ยนรอถ้าเรื่องมันตุรุงาวงตุรุงยาวๆไม่มากองยี่เนี่ยเจ้าเนี่ยจะรับบ่ยังหันอะไรจะรับดาวมันตุรุที่ข้างในอยู่อันนี้จะรู้ยี่ดูข้างในอันนั้นอาตุบาตรงนี้ตุรุท่านหาเราเอ็มดำเป็นมันเนี่ยสุราพยาตีเลยไอ้เราเอ็มมาบิ้นเมนูจิวารอลูกพี่เลยเนี่ยจิวเมื่อวันนี้อะไรจะเนี่ยได้แล้วตุมาพี่ว่ามาบิ้นเนี่ยลูกพี่เนี่ยดิฉันจะรีบบอกเลยตุท่านหาเลยที่ดูข้างตรงนี้ Cetan yang malay, tu objek pemasuk lu, niat suapaya bahagia oleh sura.
ကျသားတဲ့ကိုကြောင့်ကိုသိတဲ့ဒီလိုပဲပြောတယ်သူပရိနိဗ္ဗာန်ပြီးပြရစီလို့လို့တောင်းတာကိုမြတ်စွာဘုရားပြုစီလည်းမပြောဘူးမပြုနဲ့လည်းမပြောကိုကြောင့်ကိုသိလို့ပြောလိုက်အဲကိုကြောင့်ကိုသိဆိုတော့ဒါသူ့ကိုယ်သူဆင်ခြင်ရတယ်မဟုတ်ငါဝိညာဉ်ရဲ့ကြံသေးသလားငါချိုးရမယ်ဝိညာဉ်အကြည့်ရတယ်နောက်တစ်ခါငါရဲ့အာယုကဘယ်လောက်ရှိလဲတဲ့နံဘယ်လောက်ရှိတယ်လဲဒါလေးကြည့်ပြီးတော့မှသူ
ตุ๊เฉิงน้อมแล้วตุ๊ยตะมาดิเนี่ยพญาจ๋าแล้วตุ๊อ่ะตุ๊อ่ะตะโกตุ๊อ่ะอายุโหล่ขึ้นมาหลุดเลยอ่ะมันหลุดบ่เนี่ยเลยท้าเลยอ่ะพญาตุ๊อ่ะตีอย่างเล่นนี่เลยอ่ะเหรอถ้าพญากูไอ้ดิมาตุ๊อ่ะแท้มิรอดีนลันน่ะอยู่อ่ะอยู่ย่องตัวเลยโหเล่นบ่นลันน่ะหมอดีปริญญ์ดิมาติ่มแม้ ตาตุ้ยสันเนี่ยเทิงนัวเราว่าตุ้ยอยู่กูตุ้ยไอ้ลูกเทิงนัวเราปุ่มมาตุ้ยว่าปรมัยกูชุบีมาตุ้ยว่าปรินิพพานพิวามะคันที่วันนี้เดียวกันเนี่ยลูกตัวไอ้ลูกที่มาเลยเช่นนั้นไอ้พวกเดียวไหมตุ้ยวันนี้เอาตุ้ยจีไรจังอ่ะงาวันนี้อ่ะกงมีง่ายอายุเด็กก็เลยพยายามเลี้ยงชอบบีบีง่ายลูกตัวไหมลูกเช่นนั้นเลยเปล่าเนาะอ่ะงาพิวสมะยาสงวนจุนน้องมาเว่เช่นนั้น จริงๆชิมยาชิโน่ได้ยินเรื่องเส้นนั้นเลยพวกกูแต่การเนี่ยยังจีเซนอยู่โอ้งาฮะแต่ตัวเรื่องชั่วเลยจ้ามีเรื่องมีเรื่องนะพยานเนี่ยดูดีกว่าไล่ชุดเดอเอาเดมิวเดียร์อยู่งาตัวบีร์ชุกเกอร์แต่ตัวเรื่องเนี่ยอากงลูกเบียร์ลูกเด็กพวกกูที่ต้องเสด็จพวกมันลูกเกอร์พวกกูที่มีอะไรเอ๊ะก็ตัวก็ยี่ลูกมีเรื่องมีเรื่องชุกเกอร์บีร์อ่ะงาไม่ตารีปงนี้มาอีจ้ามางาไม่ชุนไหนมือสูรุ่งเช่นยาจะมาตัวน้องเอ๋ ที่เส้นน่ะตู้ไม่อะตารีปงนี้มาอีอะไอ้ที่อยู่ที่ที่จะตู้ไม่ตู้ไม่ชุกเข่าลุ่ยเส้นตู้เอ๋ยยาจะมาเช่นนั้นไอ้พวกเรื่องอยู่เบี้ยจ้าเราไหมแล้วก็ว่าเช่นนั้นไอ้พวกเรื่องตู้มีอะไรแล้วเลยจะตู้ไม่ต้องตู้ไม่ชุนไหนมาอู้ลุ่ยเบี้ยเลยไหมเสือบุรีไอ้ตรงนั้นตู้ไม่ตู้ชุบหัวตัวกูตู้ปรินิพพานชุบหัวตัวกูตู้เอ็งหัวตัวตู้ไม่เอ็งหัวตู้เงี้ยนี่เด้เอ็งหัวตัวแต่พูดจริงเนี่ยจะเป็นลุ่ย
ပြရင်းနေမှာသွားပြီးတော့ပြရင်းနေမှာပြရလို့ဘုရုဇင်းနေရာထဲမှာဟိုကရည်ရွယ်ချက်ကသူ့မေကိုချက်ချင်းလို့သွားအဲ့ဒီတော့မှာသူ့မှာယောဂအရှိသွားတယ်ဘာယောဂလဲဆိုတော့သူ့ရနဲ့ယောဂတရားတွေဟောပါများတော့သူရင်းနေမှာခံနေတော့သူ့ရနဲ့ဘောသူကတရားကိုဒီလိုမဟုတ်ဘူးတညာလုံးမဟုတ်ဒီဟောတာဖယားလေးတို့ရညာလုံးမဟုတ်ဒီဟောတာပဲနေညာသိထားတာမဟုတ်ဘူးဒီလိုပုဂ္ဂိုလ်အဲ့ဒီတော့ ตัวเนี่ยโยกันเนี่ยไอ้มาปรินิพพานอยู่แล้วก็ดาห้อมั้ยဆိုတော့ဒါနတ်တရားကနေဦးလာတယ်အဲညလဲကြတော့ဗျမာတွေကလာတယ်အဲတရားမင်းလာတယ်ညသကောင်းညာဘုန်းလင်းကြတော့ဗျမာတွေလာတယ်မေလို့ကိုယ်ွယ်တဲ့ဗျမာတွေအမေတို့ကိုယ်ွယ်တဲ့ဗျမာတွေဆိုတော့မှအန်ဟောတော့ဟာငါတို့ကိုယ်ွယ်တဲ့ဗျမာတွေကငါသာကြတော့ရတယ်ဟုတ်တယ်ငါတိုင်းငါသာမြတ်တာဗောငါတို့ကိုယ်ွယ်တဲ့ဗျမာဒီနဲ့အာမြတ်တာဗော
ตาดูไม่อยู่ตัววินชะตัวไอ้ตรงมาประเด็นนี่มันดูปิ้วเลยปิ้วเลยปี้อ๋อเชนาริบุตรประเด็นนี่มันไม่สอบไปอ่ะจวารงลามาไอ้ตรงมาพยาชิโอตัวไปแล้วตู้เยที่มีที่อยู่เลยทุกเล่บ่อยาทุกเล่บ่อปุ๊พยาชิปุ๊เรามาเชิดารู้เลยไอ้คนนี้มาชีดีเลยไอ้มาจะวิโรปยามยาสิโรสุวิโรที่อายุเด็กก็รู้ปยาสิโรวิโรกูจังกูดีรู้ปยาวิโรตู้เจียนว่าเราแต่พยาเนาะพยาไล่บ่เลยอ่ะพยาไปสุรังอ่ะพยาไปสุรมันเหนียวเอ้ยเชนาริบุตรเนี
ไอ้มาเมียสว่าไปอ่ะแล้วอยู่เนี่ยโทรไปแล้วเฉดาโรเด้ล่ะเมนูเยนองโนยี้โนซงจิเลยจ้าน้องซื้อไม่ชื่อหรอกงั้นแหละแท้โหที่อายุยาวล่ะเลยแม้ป้อนนี่ล่ะเว้ยไอ้ตรงมาแล้วดิชี้พี่รอเปี่ยวตัวได้ที่ป้อที่กระโดดจ้ะเอ้อกูรอตาดิบงไหนมาอีสิมาเตียรี่ฮ้อพี่รอไอ้มาตัวนั้นตุ้ยอ่ะพี่รอปริ้นดิบันปิ้วตัว ปิ้วตัวอะไรอ่ะมีแต่หนูพี่รอพยายามสิยอกตรงนี้ยอดเลยเชิดตาดูเด้อพูดตลอดว่าลงเงี้ยคนเนี้ยก็งั้นล่ะก็ตัวเด็ดตาดีปุ๋ยอ่ะกูทำชีดตัวพี่เด็ดพยายามเชิดตัวจัดจบวันนี้ไอ้จัดจบวันนี้จริงๆเดี๋ยวจะสูบเราพี่เกิดอะไรไปไอ้รอแต่หน้าซ้อมจีจาร์เนี่ยปกุลีพยายามอยากกูเลยพมุนดีลูกว่าเว้ยแต่หน้าซ้อม กุณานวัดดีละไม่ชาบีร้าหรือบาหรือหัวต้องเข้าในวีนะไอ้ดอกพมงโนอาลงแล้วชีวีดอกพุทธะดานันพุทธะดานันสีลังเดชะดูพุทธะดานันสีลังเดชะดูพุทธะดานันสีลังเดชะดูอา ญาติเนี่ยปกุฤติจะคุตบวรเนี่ยตัตตปฏิเมตตัตตปฏิโพธรากามิเมตรากามิโพอนาคามิเมอนาคามิโพอรัตตเมอรัตโธมะลีตังภูลีตังโกจะคุตบวรเนี่ยยะเลยยอกเลยญะหมอกปิ้วเลยไหนเนี่ยปกุฤติปกุญาติชี้จะว่าสิ Okay พี่บาย Okay ไม่รู้รู้ได้บ่รู้ Yeah.